އައްސަލާމު ޢަލައިކުމް. ދެ އަޅުން ރިމާހް ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ވަރަށް ހާއްސަ ޕްރޮގްރާމަކާއެއްކޮށް. އާދެ، ކުރިއަށް މިއޮތީ ދެ ފާހަގަކުރައްވާނެ ދެ ކުޅިވަރުގެ އީދެއްގެ ގޮތުގަ ހަމަ ދިވެހި ރާއްޖޭން ގަބޫލުކުރާ އީދެއް. އާދެ، އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ކުރިއަށް މިއޮތީ. އާދެ، މި ގޭމްސްއަށް ހާއްސަކޮށްގެން އަޅުމެން ގެނެސްދޭ ކައުންޓްޑައުން ޝޯ ލޯންޗް ކުރުން އާދެ، މިރޭ މިހާރު މިއޮތީ. އާދެ، މި ޝޯ ލޯންޗް ކޮށްދެއްވުމަށް އަޅުން މިއެދެނީ އާދެ، މިނިސްޓަރ އޮފް ޔޫތް ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އާދެ، މުޙައްމަދު މަހްލޫފްގެ އަރިހުން. ތެންކް ޔޫ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަކީ އިންޑިއާ ކަނޑުގެ ގައުމުތަކުގެ މެދުގަ ކޮންމެ 4 އަހަރަކުން އެއް އަހަރު އޮންނަ ގޭމްސްއެއް. މިހާތަނަށް ނުވަ ގޭމްސް ބާއްވާފައިވާއިރު، އިންޑިއާ ކަނޑުގެ ހަތް ގައުމަކުން އަންނަނީ މި ގޭމްސްގަ ވާދަކުރަމުން. އެއީ މޮރީޝަސް، ސީޝެލްސް، މަޔޮޓް، ރީޔޫނިއަން، މަޑަގަސްކާ، ކޮމޮރޯސް އަދި ދިވެހިރާއްޖެ. މި ގައުމުތަކުގެ ތެރެއިން ދިވެހިރާއްޖެ، މޮރީޝަސް، ރީޔޫނިއަން އަދި ސީޝެލްސުން ހުރިހާ ގޭމްސްއެއްގަ ވަނީ ވާދަކޮށްފަ. ފުރަތަމަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް 1979 ވަނަ އަހަރު ބޭއްވީ ރީޔޫނިއަންގަ. އޭގެ ފަހުން މޮރީޝަސްގަ 1985 ވަނަ އަހަރު ބޭއްވިއިރު، މަޑަގަސްކާ އަދި ސީޝެލްސްގަ ވެސް މުބާރާތް ވަނީ ބާއްވާފަ. މިހާތަނަށް ރީޔޫނިއަންގަ ތިން ފަހަރު މި ގޭމްސް ބޭއްވިއިރު، މިއަހަރާއެކު މޮރީޝަސްގަ ވެސް ތިން ފަހަރު ގޭމްސް ބޭއްވޭނެ. މަޑަގަސްކާ އަދި ސީޝެލްސްގަ ދެ ފަހަރު މުބާރާތް ވަނީ ބާއްވާފަ. މިހާތަނަށް މި ގޭމްސް ހޯސްޓް ނުކުރާ ގައުމުތަކަކީ ކޮމޮރޯސް، މަޔޮޓް އަދި ދިވެހިރާއްޖެ. މި މުބާރާތުގަ މިހާތަނަށް އެންމެ ގިނަ މެޑަލް ހޯދާފަވަނީ ރީޔޫނިއަން. އެ ގައުމުން މިހާތަނަށް 1579 މެޑަލް ވަނީ ހޯދާފަ. އޭގެ ތެރޭގަ 584 ރަން މެޑަލް ހިމެނޭ. ދެވަނައިގަ އުޅެނީ 1371 މެޑައްޔާއެކު މޮރީޝަސް. މޮރީޝަސްއަށް ހޯދުނީ 405 ރަން މެޑަލް. ތިންވަނައިގަ އޮތީ 1063 މެޑައްޔާއެކު މަޑަގަސްކާ. ދިވެހިރާއްޖެ އުޅެނީ މެޑަލް ލިސްޓުގެ ހަވަނައިގަ. މިހާތަނަށް ރާއްޖެއަށް ލިބިފަވަނީ ޖުމްލަ 22 މެޑަލް. އޭގެ ތެރޭގަ ހިމެނެނީ 2015 ވަނަ އަހަރުގެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ 100 މީޓަރ ދުވުމުން ސާއިދު ހޯދި ރަން މެޑައްޔާ، ހަތް ސިލްވަ މެޑަލް އަދި 14 ބްރޮންޒް މެޑަލް. މިހާތަނަށް އައިއޯއައިޖީގަ 19 ކުޅިވަރެއް ވަނީ ކުޅެފަ. މިއަހަރުގެ އައިއޯއައިޖީގަ 14 ކުޅިވަރެއް ހިމެނޭ. އޭގެ ތެރެއިން ރާއްޖޭގެ އެތްލީޓުން ވާދަކުރަނީ ނުވަ ކުޅިވަރެއްގަ. އެއީ އެތްލެޓިކްސް، ބެޑްމިންޓަން، ފުޓުބޯޅަ، ޓޭބަލް ޓެނިސް، ބާސްކެޓްބޯޅަ، ބީޗް ވޮލީބޯޅަ، ސްވިމިން، ސެއިލިން އަދި ވޮލީބޯޅައިގަ. އާދެ، މިރޭ ލޯންޗް ކުރެވިގެން މިދިޔައީ އާދެ، ޕީއެސްއެމްގެ ފަރާތުން ގެނެސްދޭ އާދެ، އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ކައުންޓްޑައުން ޝޯތައް. އާދެ، މިރޭ ސިލްސިލާ ޝޯތަކެއްގެ ގޮތުގަ އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މިރޭން ފެށިގެން ކޮންމެ ރެއަކުވެސް މި ޕްރޮގްރާމްތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އާދެ، އަޅުމެން މި ފަހަރުގެ ޕްރޮގްރާމްތަކަށް ދީފަވާ ނަމަކީ މި ފަހަރުވެސް ގޯލްޑް. އާދެ، ރަން މެޑަލްއަށް އަޅުމެން އާދެ، ހުރިހާ ދިވެހިން ވެސް އިންތިޒާރު ކުރަމުން މިދަނީ. އަޅުމެންގެ އުއްމީދަކީ ވެސް މި ފަހަރު ވެސް ރަން މެޑަލްތަކެއް ދިވެހިން ހޯދާނެ ކަމަށް. މިހާތަނަށް ދެންމެ ރިޕޯޓުން ވެސް ފާހަގަކުރި ފަދައިން އެންމެ ރަން މެޑަލްއެއް ލިބިގެން ގޮސް މިވަނީ. ނަމަވެސް މި ފަހަރު އިތުރު ރަން މެޑަލްތަކަކާ ހިސާބަށް ވާސިލްވުމަކީ ހުރިހާ ކުޅިވަރެއްގެ ވެސް ހަމަ އަމާޒެއްގެ ގޮތުގަ ހަދައިގެން ހުރިހާ ކުޅިވަރަކުން ވެސް މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުމެން ސިލްސިލާ ޕްރޮގްރާމްތަކެއްގެ ގޮތުގަ މި ޕްރޮގްރާމްތައް އަޅުމެން ހަމަ މި މަހުގެ 16 ވަނަ ދުވަހާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. 17 ވަނަ ދުވަހު ހުރިހާ ޓީމެއް ވެސް އާދެ، މޮރިޝަސްއަށް ދިޔުމަށް ފުރާނީ ކަމުން ހަމަ 16 ވަނަ ދުވަހާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި މި ކައުންޓްޑައުން ޝޯ ފެށުމާއެކު އަޅުން އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެން ހަމައެކަނި ޕްރޮގްރާމްތަކެއް ނޫނޭ، ހަބަރު ގަޑީގަ ވެސް އަޅުމެންގެ ހަބަރު ގަޑި ކުރިއަށްދާ ކޮންމެ ގަޑިއެއްގަ ވެސް ހަމަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ހަބަރުތަކަށް ހާއްސަކޮށްގެން ހާއްސަ ސެގްމަންޓެއް ކޮންމެ ހަބަރު ގަޑިއެއްގަ ވެސް ގެނެސްދޭނެ ވާހަކަ ހަމަ ގެނެސްދެން. މީގެ އިތުރުން ހަމަ ހުރިހާ ކުޅިވަރެއްގެ އެތްލީޓުން ހަމަ ހިމެނޭ ގޮތަށް، އެ އެތްލީޓުންގެ ވާހަކަތައް ހިމެނޭ ގޮތަށް ކުދިކުދި ކްލިޕްތައް ހަމަ ހުރިހާ ގަޑިއެއްގަ ވެސް ހުރިހާ ޗެނަލްތަކަކުން އަޅުމެން ވީހާވެސް ގިނައިން ގެނެސްދޭނެ ވާހަކަ ހަމަ މި ފުރުސަތުގަ ދަންނަވަން. އަދި މިއަދު ކައުންޓްޑައުންގެ ފުރަތަމަ ޝޯ އަދި އިފްތިތާހު މި ކޮށްދެއްވީ އަޅުމެންގެ ޔޫތު މިނިސްޓަރ މަހްލޫފް. އަޅުމެންނާއެކު މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް މަހްލޫފް ބައިވެރިވެގެން މިދަނީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަދި ތިބޭފުޅުން މި ކައުންޓްޑައުން ފެއްޓެވީމަ ހަމަ އަޅުމެން މިނިސްޓްރީގެ ފަރާތުން ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. އަޅުމެން ހަމަ މިފަހަރުގެ ކައުންޓްޑައުން ޝޯ ފަށަން ކުރިއަށް ދާއިރު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ގޮސް މިފަހަރު ވެސް ގޯލްޑްގެ ނަމުގަ އަޅުމެން މި ގެނެސްދެނީ. މިނިސްޓަރ މަހްލޫފްގެ ހަމަ ފާހަގަކޮށްލާ ވަރަށް ގާތް ފަރާތެއްގެ ގޮތުގަ ހުރިހާ ކުޅިވަރުތަކާ އެއްކޮށް ހަމަ މަސައްކަތް ކުރާ ފަރާތެއްގެ ގޮތުގަ ފެނިގެން މިދިޔައީ. ކޮބާބާ މިނިސްޓަރގެ އުއްމީދުތަކަކީ މި ފަހަރުގެ ގޭމްސް ކުރިމަތި މި ދެން މި ތަފާތެއް ފެންނާނީ އަބަދުވެސް ކުރީ ފަހަރަށް ވުރެ ރަނގަޅުވީމަ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އެންމެ ފަހުން މި ބޭއްވުނު މުބާރާތަށް ވުރެ ރަނގަޅު ކާމިޔާބީއެއް ހަމަ މި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް މި ސަރުކާރާ ހަވާލުވި ފަހުން ދެން މިވީ ގާތްގަނޑަކަށް މި ހަތް ވަރަކަށް މަސް. އެ 7 މަސް ދުވަސް ތެރޭގަ އަޅުގަނޑު ގައިމުވެސް ހަމަ ހިތްހަމަޖެހޭ ވަރަށް، މި ވަރަށް މި ކުޅިވަރުތަކުގަ މި އުޅުއްވާ ހަމަ އެސޯސިއޭޝަންތައް މި ކުޅިވަރު ކުޅޭ ފަރާތްތައް ގައުމީ ޓީމްގެ ޕްލޭޔަރުން ހަމަ ހިތްހަމަޖެހޭ ވަރަށް މިވީ ދުވަސްކޮޅު އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް ކޮށްދެވިއްޖެ. އެކަމް ސީދާ އެންމެ ބޭނުންވާ ރިޒަލްޓް ނެރޭ ވަރުގެ ވަގުތެއް ނޫން ލިބިގެން މިދަނީ. ނަމަވެސް އެ ކުޑަ ވަގުތުކޮޅު ތެރޭގަ އަޅުގަނޑުމެންގެ ހަމަ މެކްސިމަމްއަށް ހަމަ ސްޓްރެޗް ކޮށްލާފަ އަޅުގަނޑުމެން މި ސަޕޯޓް ދީފި. އަޅުގަނޑު އުއްމީދު ކުރަން މި އަޅުގަނޑުމެންނަށް މި ދެވުނު އެއްބާރުލުމާ އެކީގަ އަޅުގަނޑުމެންގެ އެތްލީޓުން އެސޯސިއޭޝަނުން ކުރައްވާ މަސައްކަތްތަކާ އެކީގަ ހަމަ ރަނގަޅު ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ލިބޭނެ ކަމަށް. އަޅުމެންގެ އެންމެ ބޮޑު އުއްމީދެއް ގުޅިފައި އެތްލީޓެއްގެ ގޮތުގަ ހަމަ ސާއިދު ފާހަގަކުރެވިދާނެ. ސާއިދު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ރާއްޖޭން ބޭރުގަ ކުޅިވަރުތަކުގަ ހަމަ ޓްރެއިން ހަދަމުން ދާތަން ފާހަގަކުރެވިގެން މިދަނީ. ދާދި ފަހުން ވެސް ހަމަ ޓްރަޔަލް މުބާރާތެއްގެ ގޮތުގަ ހަމަ ފެނިގެން ދިޔަ މުބާރާތަކުން ގޯލްޑް މެޑަލް ހޯދި ތަން ވެސް ފެނިގެން ގޮއްސި. ސާއިދަށް ވަރަށް ބޮޑު އިންވެސްޓެއް ކޮށްގެން ސާއިދުގެ ހަމަ ވަރަށް ބޮޑު އުއްމީދަކާއެކު މުޅި ދިވެހިން ސާއިދު ފަހަތުގަ ހުރި ކަހަލަ ގޮތަކަށް ފާހަގަކުރެވިގެން މިދަނީ. ކޮބާ ސާއިދު މި ކުރާ މަސައްކަތަށް ފާހަގަކޮށްލާނެ ކަމެއް؟ މި ދެން ސާއިދަކީ އަޅުގަނޑު ދަންނަވާނީ މި ރާއްޖޭގެ މި އުފެދުނު އެތްލީޓުން ތެރެއިން ހަމަ ތަފާތު އެތްލީޓެކޭ ދެއްތޯ. މި އަޅުގަނޑު ހީވަނީ މި ކޮންމެ ކުޅިވަރެއްގަ ވެސް ޑިސިޕްލިންއަކީ މި ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެ ޑިސިޕްލިން ވަރަށް ބޮޑަށް ހިފަހައްޓައިގެން، ވަރަށް ބޮޑަށް އެކަމަށް ފޯކަސް ކޮށްގެން ޓްރެއިނިން ހަދަމުން އައި ދުވުންތެރިއެއް. އޭގެ ނަތީޖާ ހަގީގަތުގަ މިއަދު މި ހިސާބަށް އައި އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އެހެންވީމަ ސާއިދު ކުރާ މަސައްކަތަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު އަދާކުރާ. އަދި އެތްލެޓިކްސް އެސޯސިއޭޝަނަށް ވެސް ހަމަ ހާއްސަ ޝުކުރެއް އަދާކުރަން. ވަރަށް ބޮޑު އެފޯޓެއް އެސޯސިއޭޝަނުން ވެސް އެކަމުގަ ލައްވާ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީން ކުރަން ސާއިދު ދިވެހި ރައްޔިތުން ހަމަ އުފާ ކޮށްދޭނެ ކަމަށް މިފަހަރުވެސް. އަޅުމެންނަށް ފާހަގަކުރެވޭ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަކީ ހަމަ ރާއްޖޭގެ ކޮމިއުނިޓީން ވަރަށް ބޮޑަށް ހަމަ ބަލައިގަންނަ މުބާރާތެއް ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. ސާއިދު ހަމަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ގޯލްޑް ހޯދުމާއެކު ވަރަށް ބޮޑަށް ސާއިދުގެ ނަން ހަމަ ދިވެހިންގެ ތެރޭގަ މަޝްހޫރުވެގެން ދިޔަ. ޓީޓީން ވެސް އެކަހަލަ ގޮތަކަށް، އަޖުފާން ވެސް ހަމަ ބެޑްމިންޓަނުން ވެސް އެކަހަލަ ގޮތަކަށް ފާހަގަކުރެވިގެން މިދަނީ. ހަމަ މި މުބާރާތުގަ ގޯލްޑް ނުވަތަ އިތުރު މެޑަލްއެއް ވެސް ކާމިޔާބީއެއް ހޯދާ އެތްލީޓުން ވަރަށް ބޮޑަށް ހަމަ އެތްލީޓުންގެ ނަން ހަމަ ފާހަގަކުރެވިގެން ދާތަން ފެނިގެން މިދަނީ. މިފަހަރު ކާމިޔާބު ހޯދާ ފަރާތްތަކަށް މިނިސްޓްރީގެ ފަރާތުން ހާއްސަ ކަމެއް ފެނިގެން ދާނެބާ ނޫނީ؟ މި ދެން ސީދާ އެގްޒެކްޓްލީ އަޅުގަނޑުމެން އަދިއެއް މި ކާމިޔާބު ކުރާ ފަރާތްތަކަށް އޮތީ ކޮން ކަމެއްތޯ އެކަން ކަމަކާ މެދު އަދިއެއް އަޅުގަނޑުމެން ނިންމުމެއް ނުނިންމާ. އެކަމް އިރާދަކުރެއްވިއްޔާމު ހަމަ މުބާރާތަށް ދިޔުމުގެ ކުރިން އެކަމާ އަޅުގަނޑުމެން ތެރޭގަ މަޝްވަރާ ކުރުމަށް ފަހު އަޅުގަނޑުމެން ހަމަ، އަޅުގަނޑަށް ވެސް މި އަޅުގަނޑު މި ކުޅިވަރު ތެރޭ އުޅެފަ ހުރީމަ ކުޅިވަރު ވަރަށް ބޮޑަށް އަންޑަސްޓޭންޑް ވޭ. އެމީހުންގެ މޯޓިވޭޝަން، އެ ކުރަންޖެހޭ ކަންކަން ވެސް ހަމަ އަންޑަސްޓޭންޑް ވޭ. އެހެންވީމަ ހަމަ އެސޯސިއޭޝަންތަކާ އަޅުގަނޑުމެންގެ ސްޕޯޓްސް ކައުންސިލް ވެސް ދެން މިވަގުތު އަދި އެއްކޮށް ފުރިހަމަ ކައުންސިލް އެކުލަވާލެވިފައެއް ނެތް. އެކަމް އެބޭފުޅުންގެ ވެސް މަޝްވަރާ އެކީގަ ހަމަ އަޅުގަނޑުމެން މި އެކަމަށް ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ގޮތެއް ނިންމާނެ. އަޅުގަނޑަށް ހަމަ ކުރިން ފާހަގަކޮށްލި ހަމަ މިނިސްޓަރ ވަރަށް ގާތުން ކުޅިވަރުތަކާ އެއްކޮށް މަސައްކަތް ކުރިތަން ފެނިގެން ދޭ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ތައްޔާރުވާ ބައެއް ޓީމްތަކާ އެއްކޮށް ފަރިތަކުރުންތަކުގަ ވެސް ބައިވެރިތަން ހަމަ ފެނިގެން ދިޔަ. ކިހިނެއްބާ އެކްސްޕީރިއެންސްތައް ފާހަގަކޮށްލެވެނީ؟ މިއަދު ދެންމެ މިއައީ އަޅުގަނޑު ބެޑްމިންޓަންއާ އެކީ އުޅެފަ. ދެން ހަމަ ވަރަށް ތަފާތު އިނގޭތޯ. މި ދެން ބެޑްމިންޓަން އަދި އެތަނަށް އަޅުގަނޑު ދޭތެރެއިން ކުޅެން ދާތީ ފެނޭ މީހުން އެ ކުރާ މަސައްކަތް. ދެން އެ ތަފާތުވެސް ހަމަ އިމްޕްރޫވްމަންޓްވެސް ހަމަ ފެންނޭ ދެއްތޯ އެބަ. އަޅުގަނޑަށް ހީވަނީ މި ކުޅިވަރުވެސް ހަރަދެއް ނުކޮށެއް ރަނގަޅެއް ނުވާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މި ރާއްޖޭގަ ތިބެފަ މި އެންމެ ކުރީކޮޅުގަ ދާނީ ލަންކާ އިންޑިއާ ހިސާބަށް، ކުޑަކޮށް އޭގެ ފަހުން މި ތައިލެންޑް ހިސާބަށް ޖެހިލި. މިހާރު އަޅުގަނޑުމެން މި ގެންދަނީ ޔޫރަޕަށް ދެއްތޯ. އެއީ އޭގެ ނަތީޖާ ފެންނާނެ އިނގޭތޯ. ދެން މި ކުރު ޕީރިއަޑް ތެރޭ ނުފެނުނު ކަމުގަ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން މިސާލަކަށް ވޮލީ، މި އަޅުގަނޑުމެން މި މާދަމާ ވޮލީ ޓީމް ފުރައިގެން ގޮއްސަ 10 ދުވަހުގެ ރަނގަޅު ކޭމްޕެއް ހަދާފަ، އެ މީހުން ކޭމްޕް ކުރާނީ ޔޫރަޕުގަ ހުރި އެންމެ ރަނގަޅު ފެސިލިޓީސް. އެތާ ކާރި އެހެން ޔޫރަޕް ގައުމުތަކުން އައިސް ޓްރެއިނިން ހަދާ ތަން. އެމީހުންނަށް އެ ޕީރިއަޑުގަ އެންމެ ހައިލީ ކޮލިފައިޑް ޓޮޕް ކްލާސް މި ޔޫރަޕްގެ ކޯޗުންގެ އެއްބާރުލުން ލިބޭނެ. އެ ހުރިހާ ކަމަކާ އެކީ ނިންމާފަ އަޅުގަނޑު ހަމަ ވަރަށް އުއްމީދު ކުރަން އަލަށް ވޮލީބޯޅަ ރާއްޖެ މެޑަލްއެއް އިނގޭތޯ. އެހެންވީމަ އެއީ އެ ކުރު ޕީރިއަޑް ތެރޭގަ ވެދާނެ ކަމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެން މި އެވެސް އަދި ފެށުމެކޭ. އަޅުގަނޑުމެންނަށް އަސްލު ތަންކޮޅެއް ވަގުތެއް އޮންނަމަ އަޅުގަނޑު ފުޓުބޯޅަ ޓީމަށް ހަމަ އެމީހުންނަށް ފުރުސަތު އޮންނަމަ އެކަން ވެސް ކޮށްދިނީމުސް. މި އަޅުގަނޑުގެ ހަގީގަތުގަ މި ސަރބިޔާ މި ކުރަން ދަތުރަކީ ކުޅިވަރުގެ ކަންތަކަށް ބަލާއިރުގަ އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑެތި މި ފައިދާތަކެއް އޭގެން ނުކުންނާނެ ކަމަށް. އަދި މި ފެށުމެއް ހަގީގަތުގަ މިއީ. މި ވަރަށް އަވަހަށް އަޅުގަނޑު އުއްމީދު މި ކުރަނީ އެ ބޭފުޅުންގެ މި ސްޕޯޓްސް މިނިސްޓަރ ރާއްޖެ ވަޑައިގަންނަވާ. އަޅުގަނޑަށް އެދުވަހު މި އެ ބައްދަލުވުމުގަ ދެއްވި ޑްރާފްޓެއް އަޅުގަނޑުމެންގެ އެމްއޯޔޫގެ. އަޅުގަނޑު މިހާރު އޭގެ އަޅުގަނޑުމެން ގެންނަން ބޭނުންވާ ބަދަލުތަކާއެކީ ވާނީ ފޮނުވާފަ. އަޅުގަނޑު އޭގަ ސޮއި ކުރާށާއެކީ ވަޑައިގަންނަވާނެ. އެހެން އެއާ އެކީގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ވެގެން ދާނެ. އަޅުގަނޑު ހަމަ ޒިޔާރަތް ކުރިން ފުޓުބޯޅަ ވެސް ހަމަ ސަރބިޔާގެ ނެޝަނަލް ޓީމް ހަމަ ކޭމްޕް ކުރާ ތަނުގަ. އެތަނު އަޅުގަނޑުމެންގެ ފުޓުބޯޅަ ޓީމް އެތަނަށް ފޮނުވުނީމަ، އެމީހުން ނިދާނީ ވެސް ހަމަ ސަރބިޔާ ނެޝަނަލް ޓީމް ނިދާ، އެ ތިބަ ހަމަ އެންމެ ޓޮޕް ކްލާސް ޕްލޭޔަރުން ނިދާ ރޫމުގަ ނިދާފަ އެ ދަނޑުގަ ކުޅެފަ ރަނގަޅު މެޗުތަކެއް ލިބޭނެ. މިސާލަކަށް ވޮލީގަ ވެސް މިފަހަރު މި ކުވޭތާ އެކީގަ ފްރެންޑްލީއެއް ލިބޭނެ. ދެން ސަރބިޔާގެ ސީދާ ނެޝަނަލް ޓީމް ނުވެ އުޅެދާނެ ވަނީ ސަރބިޔާ ނެޝަނަލް ޓީމަށް ކުޅެން އުޅުމުގެ ވެސް އެހެން މާނައެއް ވެސް ނެތްކަން. އެކަމް އެމީހުންގެ ޖޫނިއަރ ޓީމާ އެކީ ވަރަށް ވަރުގަދަ މެޗުތަކެއް އެކްސްޕީރިއެންސް ލިބޭނެ ދެއްތޯ. އަޅުގަނޑު މި އިއްޔެ ވެސް ވާހަކަ ދެއްކިން ވޯލްޑް ނަމްބަރ 13 އަންހެން ބެޑްމިންޓަން ޕްލޭޔާއަށް. އޭނަ މި ވަގުތުކޮޅު ވެސް ގެނެސް އަޅުގަނޑުމެން ޓީމާ އެއް ކުޅެވޭތޯ. ތަންކޮޅެއް ލަސްވީ މި އިންޑޮނޭޝިއާ އޯޕަންއަށް މި ފުރަން ޖެހޭތީ ނުވި. އެކަމް އަދިވެސް އެބަ ޓްރައި ކުރާ ހަމަ އަންހެން ދެ ޕްލޭޔަރަކު ވެސް ހަމަ ބެޑްމިންޓަން އެސޯސިއޭޝަނާ މަޝްވަރާ ކޮށްގެން މި ކަންކަން މި ދަނީ. ގެނެސްގެން ހަމަ އެ ފުރުސަތުތައް ދޭން އިނގޭތޯ. މި ބައިވަރު މެޗް އެކްސްޕީރިއެންސް އެބަ ބޭނުންވޭ، ބައިވަރު ޓްރޭނިން އެބަ ބޭނުންވޭ، އެ ކުރާ ތަނަކީ ރަނގަޅު ފެސިލިޓީސްއަށް ވާންޖެހޭ، ރަނގަޅު ލިބޭ ޓްރޭނިންއަކީ ރަނގަޅު މޮޅެތި ކޯޗުތަކުގެ ފަރާތުން ލިބޭ އެއްޗަކަށް ވާންޖެހޭ. މިސާލަކަށް މިހާރު ބެޑްމިންޓަންއަށް މި އެބޭފުޅުން ގެނެއްސަ އޭރަ ސައުތް ކޮރެއާ ކޯޗް ދެއްތޯ، އޮލިމްޕިކްސްގަ ކޮރެއާ ގޯލްޑް މެޑަލް ހޯދަދީފަ ހުރި ކޯޗެއް. އޭނަ ބުނެދޭތި ތަފާތުވާނެ އެހެން މީހަކު ބުނެދޭ އެއްޗެއް. އަޅުގަނޑު ހުރިން މި ފަހުން މި ބީސީސީއައިގެ ޓީމް ކްރިކެޓް، މި އަޅުގަނޑުމެންގެ ކްރިކެޓަށް ޕްރޮގްރާމެއް، ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް އެކުލަވާލުމަށް އެ ކުރި ދަތުރުގަ މި އަބޭ ޝަރްމާޔާ، އެއީ އިންޑިއާގެ އޭ ޓީމްގެ ފީލްޑިން ކޯޗް އިނގޭތޯ. އޭނަ އެ ރޭ ސެޝަންއެއް ނަގާލި ގަޑި އަޅުގަނޑު އެތަނަށް ކާރިކޮށްލި. އަޅުގަނޑު އެތާ މަޑުކޮށްލި 5 މިނެޓު އޭނަ ކިޔާދިން، ޓީމަށް ކިޔާދިން އެއްޗަކީ އަޅުގަނޑަށްވެސް އަމިއްލަ ވިސްނީމެގެ މީން ދުވަހަކު ކިޔާ ނުދޭހާ އެއްޗެހި. އެ ޕްލޭޔަރުން އަޅުގަނޑު ކާރީ ބުނި، އަޅުގަނޑު ކާރީގަ ބުނި އިނގޭތޯ. އެހެންމަ އެ ވަރަށް މުހިއްމު ކަމެކޭ ދެއްތޯ. އެ ސީދާ މޮޅެތި މި އަނެއް ކޯޗުންތަކެއް ޓްރޭނަރުންތަކަކާއެކީ މަސައްކަތް ކޮށްލަން ނިންމުމަކީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން ހަމަ ހަގީގަތުގަސް މީގަ ބައިވަރު ކުރިއެރުންތަކެއް އަދި ކުރިއަށް އޮތްތަނުގަ ލިބޭނެ ކަމަށް. އަޅުގަނޑު މި ހުރިހާ އެސޯސިއޭޝަންތަކުގެ ކިބައިން ވެސް އަދި މި ހުރިހާ ގައުމީ ޓީމުގަ މި ތަކުގެ ކުޅުންތެރިން ކިބައިން ވެސް މިފަހަރު އެދެން ބޭނުންވަނީ މީ ފެށުމަކަށް ހަދާލަދޭށޭ އިނގޭތޯ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި ފެށުން ރަނގަޅުވެއްޖެޔާމު އަޅުގަނޑުމެން މިވީ ކުޑަދުވަސްކޮޅު ތެރޭ ކުރި މަސައްކަތް އިތުރަށް ވަރުގަދަކޮށްލަން އަޅުގަނޑުމެންނަށް ހިތްވަރަކަށް ވާނެ. އަޅުގަނޑު ކޮންވިންސް ކޮށްދޭން ޖެހޭ މިސާލަކަށް ބަޖެޓު އަޅުގަނޑުމެން ތައްޔާރު ކުރާއިރު އަޅުގަނޑަށް މި ފިނޭންސް މިނިސްޓަރ ވަރަށް ބޮޑަށް ކޮންވިންސް ކޮށްދެވޭނެ ނޫންތޯ މިހާރު މި ކުޑަކޮށްވެސް ހަރަދުކޮށްލީމަ އެބަ ރަނގަޅުވާކަން ދެއްތޯ. އެހެންވީމަ މި އަޅުގަނޑު ވަރަށް ޔަގީން އިރާދަކުރެއްވިޔާ ކުރީ އަހަރަށްވުރެ މި އަހަރުގެ ނަތީޖާ ހުރިހާ ސްޕޯޓްސްއަކުން ރަނގަޅު. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރަން އެސޯސިއޭޝަން ތަކުން އަޅުގަނޑުމެންނަށް އެ ދެއްވާ އެއްބާރުލުން މި ވަރަށް އެކުގަ އަޅުގަނޑާއެކީ އެބޭފުޅުންނާއެކީ އެބަ މަސައްކަތް ކުރެވޭ. ހަމަ މިނިސްޓަރ ވެސް ދެންމެ ފާހަގަ ކުރެއްވި ގޮތަށް ހަމަ އަޅުގަނޑަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ ވާހަކަ ދައްކާލަން ލިބުނު ވޮލީ ކުޅުންތެރިންނާ ވެސް މިނިސްޓަރ ހަމަ ހާއްސަކޮށް ހަމަ ވޮލީ ޓީމަށް ސަރބިޔާގަ ޓްރޭން ހެދުމުގެ ފުރުސަތު ހޯދާ ދިނުމާއެއްކޮށް އެ ހަބަރު އަހަން ވެސް އުނދަގޫވި ކަމަށް ހަމަ ބައެއް ކުޅުންތެރިން ބުނީ. ހަމަ އެހާވެސް ގަބޫލުކުރަން ދަތި ކަމެކޭ ހަމަ އަލަށް ލިބިގެން މިދިޔަ ޔޫރަޕްގަ ދުނިޔޭގެ ޗެމްޕިއަންކަން ވެސް މީގެ ކުރިން ހޯދާފައި ގައުމެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އެވަރު ގައުމެއްގެ އެ ފެސިލިޓީސްއާ އެއްކޮށް ހަމަ ޓްރޭން ކޮށްލަން ލިބުމުން ވަރަށް ބޮޑު ތަން ކުރިއަރަން ދާނެ ކަމަށް ހަމަ އެ ކުޅުންތެރިން އަދި ވޮލީ ކޯޗް ވެސް ފާހަގަކޮށްފަ މީގެ ކުރިން މިވަނީ. މީގެ އިތުރުން ހަމަ މިނިސްޓަރ ފާހަގަކުރި ގޮތަށް ހަމަ ބެޑްމިންޓަންގަ ވެސް ހަމަ ދުނިޔޭ ފެންވަރުގަ ފާހަގަކޮށްލެވޭ ކޯޗަކާ އެއްކޮށް ފަރިތަކުރުންތައް މިހާރު ކުރިއަށް މި ގެންދަނީ. މިއާ އެއްކޮށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރާއްޖޭގަ ގިނަ ކުޅިވަރުތަކާ ވާހަކަ ދައްކާލާއިރު އެންމެ ބޮޑަށް ހަމަ ކުޅިވަރުތަކުން ނުވަތަ އެސޯސިއޭޝަންތަކުން ދައްކާ ވާހަކަޔަކީ ރަނގަޅު ޓްރޭނިން ހަދާނެ ވަސީލަތްތަކުގެ ވާހަކަ ނޫނީ ހަދާނެ ތަންތަން ނެތް ވާހަކަ. އެކަންކަމަށް ކިހާ ވަރަކަށް ވިސްނާތޯ މިހާރު؟ މި އެއްކަމަކަށް އިނގޭތޯ މިހާރުވެސް ދެން އަޅުގަނޑުމެންނަށް ވީވަރުގެ މަސައްކަތްތައް ކުރަމުން މި ދަނީ. މިހާރު ބެޑްމިންޓަން ކުޅޭ އެކުވެނި ދެއްތޯ ވަރަށް ބޮޑު ހަމަ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 2 މިލިއަނެއްހާ ރުފިޔާގެ މި މަސައްކަތެއް ފަށާގެން މި ދަނީ. އެ މަސައްކަތް ކުރަނީ ބެޑްމިންޓަން އެސޯސިއޭޝަނުން. އެތަން ނިމިގެންދާއިރު އިތުރު އެތަނަށް ދެ ކޯޓު އަންނާނެ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މިހާރު އެތަނުގެ އެހެރަ ހޫނުމިން ގާތްގަނޑަކަށް ތިންބައިކޮށްފަ ދެބަޔަށް އެބަ ޑްރޮޕް ވެގެން ދޭ. އެހެންވީމަ އެ ފެސިލިޓީ ހަމަ ވަރަށް ބޮޑަށް މުބާރާތްތައް ބާއްވާ ބޭރުގެ މުބާރާތެއް ބޭއްވި ކަމުގަވެސް އެވަރަށް ހަމަ އެ ދަނީ ރަނގަޅު. އައްޑޫގަ މި ހަތަރު ކޯޓު އިތުރު ދެއްތޯ ހަމަ ވަރަށް ބޮޑު ހަމަ އެތައް މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން އެބަ ހަރަދު ކުރާ. އެކަމަށް ވެސް އަޅުގަނޑުމެންގެ ނޫން ރައްޔިތުންގެ ފައިސާ. މި ދެން މި ސްޓޭޖުގަ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަންކަން އަޅުގަނޑުމެން މިހާރު މި ޓީޓީ އިނގޭތޯ، ޓީޓީ ވެސް ހަގީގަތުގަ ވަރަށް ހާލެއްގަ ނޫންތޯ ޓީޓީ ގޮއްސަ މި މާފަންނު ހެނބޭރުގަ މީދި މުނިއުފާ ތެރޭގަ ދެން މި ފަހުން ކުޑަކޮށް މަރާމާތެއް ކޮށްލަން ތިބެން. އެކަމް އަޅުގަނޑުމެންނަށް އެބައޮތް މިހާރު ބިން އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވިފަ. އެތަން އިރާދަ ކުރެއްވިޔާ މިއަހަރު ތެރޭގަ ޓީޓީ ހަމަ އެއަށް އަޅުގަނޑުމެން ޑިވެލޮޕް ކޮށްދޭން ފަށާނެ. މި ދައްކަނީ ގާތްގަނޑަކަށް 1.5 މިލިއަން ޑޮލަރސްގެ ވާހަކަ އިނގޭތޯ. ހަމަ އެކަހަލަ ބައިވަރު ކަންކަން. ބާސްކެޓް، ވޮލީ، ހޭންޑްބޯލް، ނެޓްބޯލް، ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވަން މިހާރު މި އުޅެނީ މިއަދު އަދި ރަސްމީކޮށްވެސް އަންގަން ބުނެފިން. މިނިމަމް ރިކުއަރމަންޓެއް ދޭށޭ އެތަންތަނުގަ އިންޓަނޭޝަނަލް މުބާރާތް ބޭއްވެން. ނޫންނަމަ އެތަންތަން ޑިވެލޮޕް ކުރާއިރުގަ ކޮބާތޯ މީހުންގެ މިނިމަމް ރިކުއަރމަންޓެއް؟ ކިތައް ކޯޓުހޭ، ކިތައް މީހުންނަށް ބަލަން ތިބެވޭ ގޮތްތޯ މި ބައި. އެ ލިބުނީމަ އިރާދަ ކުރެއްވިޔާ ހަމަ މިއަންނަ އަހަރު ލަސްވެގެން ހަމަ މިއަންނަ އަހަރު އިރާދަކުރެ އެކަންކަން ފެށޭ ވަރު ވާނެ. އެއީ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ކުޅިވަރަށް ބަލާއިރު ހަމަ އިންގިލާބީ ބަދަލެއް ފެސިލިޓީޒަށް އަންނާނެ ވަރުގެ ކަންކަމަށް ވެގެންދާނެ. މި މާލެ އެކަންޏެއް ނޫން، ތަންކޮޅެއް ގިނަ މާލޭގެ ވާހަކަ ދެއްކޭތީވެ ހަމަ މިހިން ސޯޝަލް މީޑިއާގެ ސައުންޑަށް އާދެ ފާޑު ކިޔުން. ހަމައެކަނި މާލޭ، ހަމައެކަނި މާލޭ އެހެންނެއް ނޫން. މިސާލަކަށް އަޅުގަނޑުމެން މިހާރުވެސް މި އަޅަންވެގެން މަސައްކަތް ފަށާ މިއޮތް 100، 100އަކީ އަޅުގަނޑުމެންގެ ޓާގެޓެއް. އެ ދެން މަސައްކަތުގެ ސްޕީޑު ގެންދެވޭނެ ވަރާ މަސައްކަތް ކުރަން ތިބި ފަރާތްތަކާ މިކަންކަމުގެ މި ކަމަށް ބަލާ 100 މި ކިޔަނީ. އެއަށްވުރެ ގިނައިން އެޅެންޏާ އިރާދަކުރެއްވިޔާ ހުރިހާ ރަށެއްގަ އަޅަން ހަމަ މިތިބީ އިނގޭތޯ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް އިއުލާން ކުރެވިފަ މިއޮތީ ގާތްގަނޑަކަށް ކްލޯސް ޓު 30 އިނގޭތޯ ރަށް. މި އެދަނީ ހަމަ އެކި ރަށްރަށަށް ދެއްތޯ. އަދި ހަމަ މިއަންނަ އަހަރަށް ބަޖެޓުގަ އަޅުގަނޑު ޖަހަން ބުނެފަ އޮންނާނެ އިންޑޯ ވެސް ހަމަ ބެޑްމިންޓަން 20އަކަށް ކޯޓު، ވޮލީ ވެސް ހަމަ އެހެން އިނގޭތޯ. ދެން ވޮލީގެ ސީދާ އެގްޒެކްޓްލީ އަޅުގަނޑުމެންނަށް ކިތައް އިންޑޯ ވޮލީ އެޅިދާނެތޯ އަޅުގަނޑަށް ބުނަން ތަންކޮޅެއް ދަތި. ސިންތެޓިކް ޓްރެކެއް އިރާދަކުރެ އެއް ޓްރެކު ނަމަވެސް މިއަންނަ އަހަރު އަޅުގަނޑުމެން އަޅާނަން. އަޅުގަނޑު ސްވިމިން ޕޫލް މިއަދުވެސް މި އިންނަނީ ހަމަ އަޅުގަނޑުމެންނަށް ބިން ހަމަ ނުޖެހިގެން. އަޅުގަނޑުމެންނަށް ދޭން އެ ބުނާ ބިމަކީ މިހާރު މި ޓާޓާ ކުންފުންޏަށް ކުރީ ސަރުކާރުން ދީގެން އެތަނުން އެމީހުންނާ އެކީގަ އަންޑަސްޓޭންޑަކަށް ނާދެވިގެން ބިން ނުލިބިގެން މި އުޅެނީ. މި ދޭތެރެ ހަމަ ދެންމެ ދެންމެ ލިބޭނެ ހެން ވެސް ހީވި. ލިބޭ އިރަށް އެ ފެސިލިޓީ އަޅުގަނޑުމެންނަށް ހަމަ ޑިވެލޮޕް ކުރެ އިރާދަކުރެ ފެށޭނެ. އެހެންވީމަ މި މާލޭން ބޭރަށް ހަމަ މީއްޗިތައް ދާނެ. އަދި މީގެ އިތުރަށް ވެސް ސަރުކާރުން އަޅުގަނޑުމެން މިހާރު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އެބަދަން. މާދަމާވެސް ކެބިނެޓް ވޯކިން ސެޝަނެއް އޮވޭ މި ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން. އޭގަ މިވަގުތަށް ވިސްނުންތައް މިހިރީ ރާއްޖެ އެކި ސަރަހައްދުތަކަށް ބަހާލުން. ފަސް މައި ސަރަހައްދެއް ހެދިފަ އަދި ސަބް ރީޖަންތަކެއް ހުރެފަ. އެހެންވީމަ އެ ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން ޒުވާނުންނާ ކުޅިވަރުގެ ދާއިރާއިން ހުންނާނެ ކޯޗެއްތޯ ވެސް އަޅުގަނޑުމެން ނިންމަމުން މިދަނީ. އެހެންވީމަ އެއަށް ބޭސްކޮށްވެސް ބަޖެޓުތައް ހެދިގެން އަންނާނެ. އެ އަންނައިރުގަ އެ ސަރަހައްދުތައް ހަމަ ވަރަށް، ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ ކަހަލަ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ބޭނުން މި ހުރިހާ މާލޭގަ މި ކުޅޭ ކުޅިވަރު ހަމަ އެހެން ރަށްރަށަށް ދާން އިނގޭތޯ. އަޅުގަނޑު ރޭގަ މި އިންޓަ ސްކޫލް ބެޑްމިންޓަން މުބާރާތް ނިންމަން ދިޔައިރުގަ ބައިވަރު ރަށްރަށުގެ ސްކޫލްތަކު އައިސް އެބަ ކުޅޭ މާލޭގަ. އެހެންވެއްޖެއްޔާ މާލޭގެ ސްކޫލްތަކަށް ވެސް ދެވެން ވާނެ އެހެން ރަށެއް، އުކުޅަހުގަ ބޭއްވިޔަސް، ވާވު އަތޮޅުގެ ރަށެއްގަ ބޭއްވިޔަސް އިނގޭތޯ. މި އެހެންވީމަ ދެބައި ދެކޮޅަށް ދާ ގޮތަކަށް ދެއްތޯ މީތި އޮންނަ. އެކަމް އެކަން ކުރެވޭނެ އަޅުގަނޑުމެންނަށް އެ ފެސިލިޓީސް އެތަންތާ ޑިވެލޮޕް ކުރެވިގެންނޭ. އެކަން ކޮށްދޭން އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށް. ދެން އަޅުގަނޑުމެން ހަމަ ކުރެވެން ހުރި އިރާދަކުރެ ހަމަ ހުރިހާ މަސައްކަތެއް އިރާދަކުރެ ކުރާނެ. މިފަހަރުގެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއާ ތަންކޮޅެއް ދުރަށް ޖެހިލާއިރު، 2023 ވަނަ އަހަރުގެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ރާއްޖޭގަ ބޭއްވުމަށް ބިޑްކުރުމުގެ ކަންތައްތައް މިހާރު ކުރިއަށް މި ގެންދަނީ. މި ވާހަކަތައް ދައްކާއިރު ހަމަ ގައިމުވެސް ރާއްޖޭގެ ވަރަށް ބައިވަރު ފެސިލިޓީތަކެއް ބިނާކޮށްގެން މި ކަން ކުރެވޭނީ. ކިހިނެއްބާ ބިޑިން ޕްރޮސެސް މިހާރު ކުރިއަށް މި ދަނީ؟ މިހާރު ދެން މި ހަގީގަތުގަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ރާއްޖޭގަ ބޭއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު އެދިވަޑައިގަތުމެއް، ވަރަށް އެ އިންޓްރެސްޓް އެބަ ހުންނެވި. އަޅުގަނޑާ ހަމަ ދޭތެރެއަކު އެކަމާ މަޝްވަރާ ވެސް ކުރައްވާ. ދެން އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން މިހާރު އޮންނާނެ ކޮމިޓީއެއް ނަގައިގެން މިހާރު އެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. ދެން މި މަހުގެ އަޅުގަނޑު ހަނދާންވަނީ 3ކުން 6ކަށް އެ ޕީރިއަޑުގަ މި ގައުމުތަކުގެ އޮލިމްޕިކް ކޮމިޓީގެ ރައީސުން އެބަ ރާއްޖެ ވަޑައިގަންނަވާ. ދެން ބައްދަލުވުމުގަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ ރައީސާއެކީ ވެސް ބައްދަލު ކުރައްވާނެ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ތަންކޮޅެއް މި އިނީޝަލް ސްޓޭޖެއްގަ މި އެމީހުންނަށް ޕްރެޒެންޓް ކޮށްލަން ބޭނުންވާ ބައެއް ކަންކަމަށް ތައްޔާރުވަމުން މިދަނީ. ދެން އޭގެ ފަހުން 18 ވަނަ ދުވަހު އަޅުގަނޑު ހަނދާންވަނީ މިއޮތީ މި މޮރިޝަސްގަ ދެން އަޅުގަނޑުމެން ބިޑު ކުރުން. ދެން އޭގެ ކުރިއަށް ވެސް އަދި ހަމަ ސަރުކާރު ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ މި މަންދޫބުން ގޮތުގަ ވެސް ސަރުކާރާ ސަރުކާރާ ދެމެދުގަ އެކަމަށް އަޅުގަނޑުމެންގެ ހުށަހެޅުންތަކެއް ހުށަހަޅަން ވެސް ރޭވިފަ އެބައޮތް. ދެން އެކަމާ ބެހޭ މައުލޫމާތު އަދި ދެތިން ދުވަހެއް ފަހުން އިރާދަކުރެ އަޅުގަނޑުމެން މީޑިއާ ހިއްސާ ކުރާނަން. އަޅުގަނޑުމެންނަށް ވަރަށް އުއްމީދެއް އެބަ އޮތް. މިހާރަށް މިވަގުތަށް ލިބިފަ ހުރި މައުލޫމާތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވޭނެކަން. ދެން ނުލިބޭންވީ ސަބަބެއްވެސް ނެތް. ދެންމެގަ ރިޕޯޓުން ފެނުނުހެން ރާއްޖެއަކީ އޭގެ ތެރެއިން ތިން ގައުމު ތެރެއިން އެއް ގައުމު ދެއްތޯ އަދި މިހާތަނަށް ނުބޭއްވޭ. އަދި ތަންކޮޅެއް އެމީހުންގެ އެ އޭރިއާއަށްވުރެ ތަންކޮޅެއް އަޅުގަނޑުމެން ދުރުގަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން މި އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވާނެ ކަމަށް. ދެން އެޔަށް އެ ބޭނުންވާ ފެސިލިޓީސް އިރާދަކުރެއްވިޔާ އެހާ ހިސާބަށް ދާއިރަށް އަޅުގަނޑުމެންނަށް މި ބިލްޑް ކުރެވޭނެ ކަމަށް. އަލަށް ދެއްތޯ ރާއްޖޭގެ އެވަރުގެ ބޮޑު ގޭމްސްއެއް މި ބާއްވަނީ. އަޅުގަނޑަށް ހީވަނީ 2023އަށް ދާއިރު ގާތްގަނޑަކަށް ކްލޯސް ޓު ހަމަ 3000 އެތްލީޓްސް އުޅޭނެ ކަންނޭނގެ އެކި ގައުމުތަކުން. އެހެންވީމަ އެމީހުން މެނޭޖް ކުރުން، އެމީހުންގެ އެކޮމޮޑޭޝަން، ޓްރާންސްޕޯޓޭޝަން، މިހިރީ ވަރަށް ބައިވަރު ކަންކަން. ދެން މި އަޅުގަނޑުމެންގެ ވިސްނުން ވެސް ހުރީ ބޭރުގެ ހަމަ އެ ތަޖުރިބާ ހުރި ކޮންމެސް މީހެއްގެ ހަމަ މަޝްވަރާއާ އެކީގަ ދާންޖެހޭ ވަރު ކަމެކޭ ދެއްތޯ އެ ލޮޖިސްޓިކްސްއާ އެއްޗިހި ރާވާ ހެދުމަކީ. އެހެންވީމަ ފުރަތަމަ ސްޓޭޖަކީ ވިން ކުރަން މަސައްކަތް ކުރުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނާ އެސޯސިއޭޝަންތަކާ އޮލިމްޕިކް ކޮމިޓީއާ ގުޅިގެން އެ މަސައްކަތް މިދަނީ. އޭގެ އިތުރަށް ސަރުކާރާ ދޭތެރޭގަ ވެސް އަޅުގަނޑުމެން މި އެކަމަށް މަސައްކަތެއް ކުރުމަށް މިހާރު ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ އިންސްޓްރަކްޝަނެއް އަޅުގަނޑުމެންނަށާ ފޮރިން މިނިސްޓްރީއަށް އެބަ ދެއްވާ. އަޅުގަނޑުމެން ހަމަ މި ބިޑިން ކުރާ ވާހަކަ ދައްކާއިރު 2023 ވަނަ އަހަރުގެ ވާހަކަ ދައްކަން ތަންކޮޅެއް ދުރު ކަންނޭނގެ އަދި އެ ވާހަކަ ދައްކަން. އެހެންނަމަވެސް ހަމަ މިހާރު ބިޑް ކުރާތީ ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން ހަމަ ދިވެހި ރައްޔިތުން އެންމެ ބޮޑަށް އަހަން ބޭނުންވާނެ ސުވާލެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވި މިދަނީ، މުޅި ރާއްޖެ ބަހާލެވިގެން ތޯއޭ މުޅި މި މުބާރާތް ގެންދާނީ، ނޫނީ މާލޭ ހަމަ މި ސިޓީ ސަރަހައްދުގަ ބާއޭ ބާއްވާނީ؟ އަޅުގަނޑުމެންގެ ބޭނުމަކީ ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދަކަށް ބެހިގެން ދިޔުން. ދެން މީގަ ހަމައެކަނި އުނދަގުލެއްވާން އުޅޭނީ މިސާލަކަށް މިދެންނެވިހެން ވަކި ކުޅިވަރަކުން އެ ބައިވެރިވާ ގައުމުތަކުގެ އަދަދު ދެއްތޯ. މި އެ އެތްލީޓުންނަކީ އަޅުގަނޑުމެން މިސާލަކަށް ރަށެއްގަ ޑިވެލޮޕް ކުރި ވަރަށް ރަނގަޅު އިންޑޯ ބެޑްމިންޓަން މިސާލަކަށް މުބާރާތް ކުޅެވޭ ތަނެއް. އެތަން ހެދިޔަސް އެރަށުގަ އަދި މި ހުރިހާ ޓީމުތަކަށް ތިބެވޭނެ ގޮތެއް ވާންޖެހޭނެތާ. އެކަހަލަ ކަންކަން ކުރެވިއްޖެ ކަމަށް ވާ ނަމަ، އަޅުގަނޑުމެންގެ އެއްވެސް މައްސަލައެއް ނެތް. ދެން މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަންކަމާ މެދު ހަމަ މަޝްވަރާ ކުރެވެމުން އެދަނީ. މިވަގުތަށް އާންމުކޮށް މިކަން ކުރާ އެއްގޮތަކީ މި އެ ގައުމެއްގަ މި އިމާރާތްކުރާ ފްލެޓުތައް ދެއްތޯ، މި ހުޅުވާނީ، މި ނިންމާނީ، ފްލެޓްތައް ނިންމާނީ މިފަދަ ގޭމްސްތަކާ ދިމާކޮށް. މި ތަންތަނަށް މި ވައްދަނީ މި އެތްލީޓުންތައް ގައުމުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެވެސް ވަރަށް ބައިވަރު އެކަހަލަ ހައުސިން ޕްރޮޖެކްޓްސްތައް ދާއިރުގަ އެއީ އެއްވިސްނުން އެއާ ދިމާކުރޭ. އެހެން ނޫނީ ވަރަށް އުނދަގޫވާނެ މެނޭޖް ކުރަން. އެކަމް ދެން މިސާލަކަށް ބެޑްމިންޓަން، ޓީޓީ ކަހަލަ ސްޕޯޓްސްތައް ތަންކޮޅެއް އަދަދުވެސް މަދުވުން، މި އެތްލީޓުންގެ އަދަދުތައް މަދުވުމާ އެކީގަ އަޅުގަނޑުމެންނަށް އެހެން ދިމަދިމާލަށް ގެންދެވުމުގެ ފުރުސަތު އޮންނާނެ. ނޫންނަމަ ކޮންމެސް އެއް މި އަނެއް ގުރޫޕެއްގެ މެޗުތައް ކުޅުން ކަހަލަ ދެއްތޯ. އިރާދަކުރެއްވިޔާ މާލޭން ބޭރު ކުރާނަން. ހުރިހާ އެއްޗެއް މާލެއަކު ނުބަހައްޓާނަން. އަޅުގަނޑު ބޭނުމެއް ނޫނޭ ތަކުރާރުކޮށް މި ދަންނަވަނީ ހަމައެކަނި މާލޭގެ ކަން ވާކަށް. މިހާރުވެސް ބައްލަވާ މިސާލަކަށް ގަލޮޅު ދަނޑު ނުފުރޭ މައްސަލައަކީ އަޅުގަނޑުމެން ވަރަށް ހިތާމަޔާއެކީ ދައްކާ ވާހަކައެއް. އެފްއޭއެމުންވެސް ހަމަ އެކަން ކުރަން ވެސް މަސައްކަތް ކޮށް ހަދާ. މި އެކަމް މިއަދުވެސް އަޅުގަނޑަށް ރަށަކަށް ދެވޭއިރުގަ މިސާލަކަށް އަޅުގަނޑު އީދު މި ފަހުން މީގެ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑު ދިޔައިން ބާތޮޅުގެ ރަށަކަށް. މި އެރަށުގެ މުބާރާތެއް އިނގޭތޯ، އަންޑަ 19ގެ މުބާރާތެއް އަޅުގަނޑު ހަނދާން ވަނީ. އެ ދުވަހު މެޗުގެ ފައިނަލް ކުޅުނީ ކިހާދޫއާ އޭދަފުއްޓަށް. މުޅި ދަނޑު ފުރިފަ އިނގޭތޯ. އެ ރަށްރަށުގަ މާ ފޯރީގަ މިކަން އެބަ ހިނގާ ނޫންތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާ މި އެސޯސިއޭޝަންތަކާ އެކީގަ ހޯމް އެންޑް އަވޭ މި އެއްކަމަކަށް އަޅުގަނޑުމެން ފުޓުބޯޅަ، ވޮލީ ކަހަލަ ކުޅިވަރުތަކުގަ ހަމަ އިރާދަކުރެއްވިޔާ ހޯމް އެންޑް އަވޭ މި އަންނަ އަހަރު ފެށޭ ވަރަށް ދާނެ. ދެން އަޅުގަނޑުމެން ތަންކޮޅެއް މި ދޭތެރެ އަޅުގަނޑުމެންނާ އެފްއޭއެމްއާ ވެސް ކުޑަކޮށް ކްލޭޝްއެއްގެ ތެރޭ ދިޔުމާ އެކީގަ ތަންކޮޅެއް ދުރުކޮށް ދިޔަ. ދެން އެކަން ވެސް މިހާރު ވަރަށް ބޮޑަށް ރަނގަޅުވެލާ މިއޮތީ. އަޅުގަނޑުމެންނަށް މިހާރު އެބަ މަސައްކަތް ކުރެވޭ އެކީގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެފްއޭއެމްއާ އެކީގަވެސް މަސައްކަތް ކޮށްގެން ހަމަ ހޯމް އެންޑް އަވޭ ހަމަ މި ފުޓުބޯޅަ ލީގެއް ވެސް ހަމަ ރާއްޖޭގަ ހަމަ ފެށުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންކަން ކުރާނެ. ދީމާ ވެސް މިވަގުތު ވެސް ޗައިނާގަ ދެއްތޯ. އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑު ނުވެސް ހާމައެއް ކުރާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑުމެން ދުވާލަކަށް އެ ވަރަށް ބޮޑު ހަރަދެއް ހަގީގަތުގަ ކޮށްގެން މި ކުރަނީ. އެކަމަކު އެކަން އަޅުގަނޑުމެން ކުރަނީ ދީމާޔާ ދީމާގެ މަންމަޔާ ބައްޕަޔާ ޕްރޫވް ކޮށްދީފިއެއް ނޫންތޯ. ދީމާޔަކީ އަޅުގަނޑުމެންގެ ދައުލަތުން މި ހަރަދު ކުރަންޖެހޭ ކުއްޖެއް. އޭނައަށް އަޅުގަނޑުމެން އިންވެސްޓް ކުރީމަ އޭނަގެ ރިޒަލްޓް ރަނގަޅުވާނެކަން. މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ނިންމާ ގޮތަށް އެދަނީ ވޯލްޑް މި ހޯޕްސް މި ގޭމްސް ދެއްތޯ. މި އެހެންވީމަ އެ ޓޯނަމަންޓަށް އެދަނީ. އެހެންވީމަ މި އަޅުގަނޑުމެން ހަގީގަތުގަ ހަމަ ވަރަށް މި އަޅުގަނޑުމެން ކޮމިޓެޑްއޭ މިކަމުގަ އެ ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް. ދީމާގެ ވާހަކަ ފާހަގަކޮށްލީމަ ހަމަ ފާހަގަކޮށް ދީމާ ޗައިނާގަ ހަމަ ޓްރެއިން ހަދަމުން މިދަނީ. ހަމަ ވޮލީ ޓީމަށް ސަރބިއާ ދަތުރެއް ހަމަ ޔޫރަޕްގަ ހަމަ ޓްރެއިން ހޯދާދިނުމުގެ ފުރުސަތު މިނިސްޓަރ ހޯދައިދެއްވާ މިވަނީ. އިތުރު ހަމަ ޓީޓީ ޓީމް ވެސް މިހާރު ހަމަ ބޭރަށް ފުރާ މިވަނީ ޓްރެއިނިންތަކަށް. ސްވިމިން ޓީމް ވެސް މައިސޫރުގަ ހަމަ ސްވިމިން ހަމަ ޓްރެކް ސަރަހައްދުގަ މި ހަމަ. ޓްރޭނިންތައް ކުރިއަށް މި ގެންދަނީ. ހުރިހާ ކުޅިވަރަކުން ވެސް ހަމަ ބަލާއިރު ހަމަ ވަރަށް ބޮޑަށް ރާއްޖޭން ބޭރުގަ ހަމަ ވަސީލަތްތައް ބޭނުންކޮށްގެން އެންމެ ރަނގަޅަށް ވީ އެންމެ ރަނގަޅަކަށް ހަމަ ތައްޔާރުވުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރަމުން. މިނިސްޓަރ މި ފުރުސަތުތައް ހޯދާދިނުމުގަ ކިހިނެއްބާ ބަލަނީ؟ މި އަޅުގަނޑުމެން އެއްކަމަކަށް ކުޅިވަރު ތަފާތު ކުރުމެއް ނެތް. އިނގޭތޯ ވަރަށް ސާފު. ފުޓުބޯޅައެއް، ޓީޓީއެއް، ބާސްކެޓެއް، ވޮލީއެއް، ޓެނިހެއް އެކައްޗެއް ކިޔާނެ. މިހާރު މި ފަހުން ވެސް ކުޑަކޮށް ދިމާވި ހިތްހަމަނުޖެހުމެއް ކުއްލިއަކަށް ސޯޝަލް މީޑިއާ ތެރޭގަ މި އަޅުގަނޑުމެން މި ޓެނިހަށް އިތުރު ކޯޓެއް ދީގެން. އިނގޭތޯ ޓެނިހަށް އަޅުގަނޑުމެން އިތުރު ކޯޓެއް މި ދެނީ ޓެނިހުން ރާއްޖޭގަ އެމީހުންނަށް އިންޓަރނޭޝަނަލް މުބާރާތް ބޭއްވެން އޮތީ އެ ޖާގަ ދިނީމަ. އަދި މީގަ އެންމެ ރަނގަޅު ތަންކޮޅަކީ އެކަން އެބަ ކޮށްދެއްވާ ނަޒީރު. އަޅުގަނޑުމެން އަތު ހަރަދެއްވެސް ނުދޭ. އެއީ އެއްބައި. ދެއާ ޖެހިގެން މިއޮތް ޖާގަޔަކީ އެއްކޮށް އަޅުގަނޑުމެން މިދިނީ މި ބާސްކެޓަށް. އެތަނުގަ އިންނާނެ ތިން ވޮލީ ކޯޓު އެޅެން ޖާގަ. ދެން މިވަގުތު ކޯޓު އަޅާފަ ހުރި ގޮތުން އެއްކަ ކުއްލި ކޮންކްރީޓް އެތާ އޮތީމަ އެ ޖާގަ ނުފެންނަނީ ކަންނޭނގެ. މި އަޅުގަނޑު ޔަގީންކޮށް މި ދެނީ އެ އެއްވެސް ކުޅިވަރެއް އަޅުގަނޑުމެން ތަފާތެއް ނުކުރާނަމޭ، އޮތް އެއްޗެއް މަދެއް ނުކުރާނަމޭ، ވާނީ ގިނައޭ. އިނގޭތޯ؟ މި އެކަންކަމަށް ވަގުތުކޮޅެއް މި ނަގަނީ. އެކަން ހަމަ ދެން ވަރަށް ރަނގަޅު. މިސާލަކަށް މި އަޅުގަނޑު ބާސްކެޓު ހަމަ އިންޓަ ސްކޫލް މުބާރާތް މި ފަހުން ބަލާލަން ދިޔައިރުވެސް ހީނުކުރާ އަދަދަށް ބާސްކެޓުގައި ހަމަ ކުދިން މިހާރު އެބަ ކުޅޭ. އިނގޭތޯ؟ ޔޫތު ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް ވަރަށް ވަރުގަދަ، ޓެނިހުގައި ވަރަށް ވަރުގަދަ. މީ އަސްލު އެއްޗަކީ ދެއްތޯ؟ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ވެސް ކަމަކަށް އިންވެސްޓެއް ކުރާ އަޅުގަނޑުމެން ރަށެއްގަ ކަމެއް ކުރި ކަމުގަ ވެސް އަޅުގަނޑު މިސާލަކަށް މި ފަހުން ލާމަތޮޅަށް ކުރި ދަތުރުގަ އެތަނުން މި އެއްރަށުން ހަމަ ރިކުއެސްޓް ކުރި މި އިންޑޯ ބެޑްމިންޓަން ކޯޓެއް އަޅާދޭން. އަޅުގަނޑުމެން ކޯޓު އަޅާދިނީމަ ކުޅެން ވާނެ. އަދި ޔޫތު ޑިވެލޮޕްމަންޓަށް ވަރަށް ބޮޑު ފޯކަސްއެއް ކުރަން ވާނެ. ވަރަށް ރަނގަޅު ރަށްރަށް ދޯ މިސާލަކަށް ހޮޅުދޫ، އަޅުގަނޑު ހަނދާންވަނީ މާފަރު ކަހަލަ ރަށްރަށުގަ އެބަ ޔޫތު މި އަނެއް އެކަޑަމީތަކެއް، ސްޕޯޓްސް އެކަޑަމީތަކެއް ހަދައިގެން ހަމަ 200 ވަރަކަށް ކުދިން އެކި ކުޅިވަރުގަ އެބަ ގެންގުޅޭ. އިނގޭތޯ؟ ފުޓުބޯޅައިގަ މި ބަށި ވެސް އެބަ ކުޅޭ. އިނގޭތޯ؟ މި ނެޓްބޯލް އެބަ ކުޅޭ. އެއީ އަޅުގަނޑުމެން އަސްލުގަ ޑިވެލޮޕް ކުރަން ފޯކަސް ކުރާނެ ތަންތަނަކީ. އެގޮތަށް ޔޫތު ޑިވެލޮޕްމަންޓް ވަރުގަދަކޮށް އަޅުގަނޑުމެންނަށް ފެންނަންޏާ ހަމަ އަޅުގަނޑުމެން ކޮށްދޭންޏާ ބާސްކެޓުގަ މިއަދު އިންޑޯ އޮންނަން އެބަ ޖެހޭ. މާލޭގަ އޮތް ހަމައެކަނި އިންޑޯ ކޯޓަކީ އަލިފާން ހަމަ ފައިބާހާ ހޫނު ތަނެއްކަން ފުރަތަމައިނުން ވެސް އެންމެ ފުރަތަމަ ރާދުން ފެށިގެން ވެސް އެ ވާހަކަ. މިހާރު އޮތީ އެކަމަށް މި އަޅުގަނޑުމެން މި ޓެންޑަރއަށް ފޮނުވާފަ އިނގޭތޯ. ޓެންޑަ ބޯޑުން އެ ގޮތެއް ނިންމާ ދެއްވާނަމަ ވީހާވެސް އަވަހަށް. އިރާދަކުރެއްވިއްޔާ އެތަން އެދަނީ ފިނިވެގެން. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެން ހަމަ ކޮށްދޭން ހުރި ހަމަ ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން ކޮށްދެމުންދާނެ. މި އިއްޔެގަ މި އަޅުގަނޑުމެން ޓެނިސް އެސޯސިއޭޝަންގެ ރައީސް ނަޒީރާ، ނާއިބް ރައީސް އަމީނާ އެކީގަ މި ޔަންކޯ މި ޓިޕްސަވަރިޗާ އެކީގަ އަޅުގަނޑުމެން ވީޑިއޯ ކޮންފަރެންސިން ހެދި އޭނާގެ އެކަޑަމީ ރާއްޖޭގަ ވަރަށް އިންޓްރެސްޓް އެބަހުރި. އަޅުގަނޑު ސަރބިޔާ ކުރި ދަތުރުގަ ފުރަތަމަ އަޅުގަނޑާ ވާހަކަ ދެއްކި. މިހާރު ވިމްބަލްޑަންގަ ހުރި ކުޅުންތެރިއެއްގެ ވާހަކަ މި ދައްކަނީ. މިއަހަރު ފަހުކޮޅު މި ސަރބިޔާ ޓީމު އެއްކޮށް އެ އަންނަނީ މިކޮޅަށް. އިނގޭތޯ؟ ނޯވާކްމެން އެންމެން އެއްކޮށް އަންނާނެ. އޭނަގެ އިންޓްރެސްޓް އެބަހުރި އެއްކަމަކަށް އެކަޑަމީ ހަދަން. އޭގެން އަޅުގަނޑުމެންގެ މި ޓެނިސްގަ ކުރިއަށްދާން ބޭނުންވާ ކުދިންނަށް ފުރުސަތު އެބަ ލިބޭ. އަދި އެބަހުރި ރަނގަޅު މި އަނެއް މި ފެސިލިޓީއެއް ތައްޔާރު ކުރަން ވޯލްޑްގެ މި ޓޮޕް ކްލާސް ޕްލޭޔަރުން އައިސް އެމީހުން ޓްރޭނިން ހަދާނެ. މަޝްހޫރު ވިމްބަލްޑަން ކުޅޭ ކުޅުންތެރިޔަކު އައިސް އޭނަގެ އެކަޑަމީ ހުޅުވާފަ، ބީޗު ދައްކާފަ، ރީތި މޫދު ދައްކާފަ، ރީތި ޓެނިސް ކޯޓު ދެއްކީމަ ދެން އެންމެ އައިސް ކުޅެއެއްނު. ދެން މިހާރު މި އަނެއް ފެޑެރާމެން އައިސް ރާއްޖޭގަ ޓްރޭނިން ހަދާ ކަމަށް ވަނީ. އައިސް ރިސޯޓުގަ ހުރެލާފަ އެތާ ޓްރޭނިން ހަދާފަ ދާ. އެކަމް ސީދާ އެކަމަށް ހާއްސަކޮށް ފެސިލިޓީސް އަދި މި ހަދަނީ ވޯލްޑް ކްލާސްގެ ޕްލޭޔަރެކޭ. މި ވަރަށް ހަމަ ރަނގަޅު މީޓިންއެއް. ހަމަ މި ބުނި އަޅުގަނޑުމެން ކާރީގަ ވިމްބަލްޑަން ނިންމާފަ އޭނަގެ ފައިނަލް ޕްރޮޕޯސަލް ދޭން އަދި ރާއްޖެ ވެސް އަންނާނެ. ހަމަ ބައިވަރު އެކަހަލަ ކަންކަން އިނގޭތޯ. މި އަޅުގަނޑު ރޭގަ ވާހަކަ ދެއްކިން މި ފިލްމް ދެން ދިވެހިން އަޅުގަނޑު މަޝްހޫރުވެފަ އޮންނާނީ ސުނިލް ޝެޓީ މި ފިލްމު ކުޅެ ވަރަށް ބޮޑަށް ސްޕޯޓްސްގެ އިންޓްރެސްޓް ހުންނަ މީހެއް. އަޅުގަނޑު ކައިރި ބުނި ހަމަ ރާއްޖޭގެ މި ކުޅިވަރު ކަންކަން ޕްރޮމޯޓް ކޮށްދީ ހެދުމަށްޓަކާ ހަމަ ދޭންޖެހޭ އެއްބާރުލުން ދޭނެ ކަމަށް. ދެން އަޅުގަނޑުމެން މިހާރު މި އައިޑެންޓިފައި ކުރަން މިއުޅެނީ ކިހިނެއްތޯ މިކަމުގަ އެންމެ ރަނގަޅު ގޮތަކަށް ދާނެ. އެހެންމަ އިރާދަ ކުރެއްވިޔާމު ވަރަށް ރަނގަޅަށް އަސްލުގަ މި ފެށުން ފެށިގެން އެބަދޭ ވަރަށް ރަނގަޅަށް. މި މީހުންގެ ފާޑު ކިޔުން ވެސް ވަރަށް ބޮޑަށް މި ހަމައެކަނި ކުޅިވަރު ހެއްޔޭ އިނގޭތޯ މިތަނުގަ އޮންނަނީ. ދެން އަޅުގަނޑަށް މި މިސާލަކަށް އަޅުގަނޑުގެ ޕާސަނަލް އެކައުންޓުން ޓްވީޓް ކުރެވޭ އަދަދާ އެއްޗެހި ގިނައީ ކަންނޭނގެ ކުޅިވަރުގެ ކަމަށް. އެއާއެކީ ދެން ޔޫތާ މި ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް ޕްރޮގްރާމްތައް ވެސް އަޅުގަނޑުމެންގެ ހަމަ ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ވާހަކަތައް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިއްޖެ. ހަމަ މި ކުޅިވަރުގެ ތެރެއިން ވަރަށް ބައިވަރު ފުރުސަތުތަކެއް ހަމަ ދިވެހިންނަށް އޮތްކަން ހަމަ ވަރަށް ބޮޑަށް މިނިސްޓަރ ފާހަގަކުރައްވާ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ކައުންޓްޑައުން ޝޯގެ ފުރަތަމަ ޝޯއަށް ހަމަ ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ނަމަވެސް ނިންމާލުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލާނެ އެއްވެސް ކަމެއް؟ މި އެއްކަމަކަށް މި ހަމަ މި ޓީވީއެމްއަށް، ޕީއެސްއެމްއަށް އަޅުގަނޑު ވަރަށް ބޮޑު ހަމަ ޝުކުރެއް އަދާކުރަން ބޭނުން. މި ތިބޭފުޅުން މި ކުޅިވަރުގެ ހަމަގައިމުވެސް އަޅުގަނޑު ހީވަނީ ޓީވީ ޗެނަލްއަކުން މި އެންމެ ރަނގަޅަށް ކުޅިވަރު ދެން ކަވަރު ކޮށްދެއްވުމާ މި ހުރިހާ ކަމެއް ކުރައްވަނީ ތިބޭފުޅުން. ހަމަ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ތިބޭފުޅުންގެ އިންޓްރެސްޓް އެކަމުގަ އޮންނަލެއް ބޮޑުކަމުން. އަދި ޖުމްލަކޮށް ހަމަ އެންމެހާ މި ސްޕޯޓްސް ޖާނަލިސްޓުންނަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އެއާ އެކީގަ ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލިހެން މި ކުޅިވަރު އެސޯސިއޭޝަންތައް އަދި މި އެންމެ ގުރުބާނީއަށް މިވާ ދެއްތޯ ހަގީގަތަށް އަޅުގަނޑުމެން ފެންނަނީ ސާއިދު މިސާލަކަށް މެޑަލް އެޅީމަ ސާއިދު އެ ރޮމުން ހަދާ ޓްރޭނިންތައް ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ދެއްތޯ. މީގަ މި އިންޓްރެސްޓިންގްލީ ދެއްތޯ މި ފަހަރު އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ މި އުޅޭ މާޒިން މެން ވެސް އެބަ ބައިވެރިވޭ ނޫންތޯ ސްޕެޝަލް އެތްލީޓުން ގޮތުގަ ދެއްތޯ އެމީހުންގެ ދުވުމުގަ ބައިވެރިވަނީ. އެއްވެސް ހަމަ ލިބިދާނެ ނޫންތޯ މެޑަލް އެއްޗެހި ވެސް. އަޅުގަނޑު މާދަމާ ރޭ އޮންނާނެ މި މާޒިންނާއެކީ ޓްރޭނިންގަ ބައިވެރިވުން. މި ހުރިހާ އެތްލީޓުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން މިނިސްޓްރީގެ ސްޕޯޓްސް ޑިޕާޓްމަންޓުގެ އެތަން ހެޑް ކުރައްވަނީ އަހުމަދު ސިވިލް ސަރވިސް ސަރވަންޓެއް ގޮތަށް ސީނިއާ އަދި ހުރިހާ އަޅުގަނޑުމެންގެ ސްޕޯޓްސް ޑިޕާޓްމަންޓު މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ޝުކުރެއް އަދާކުރަން. އިރާދަ ކުރެއްވިއްޔާމު މި މުބާރާތަކީ އަޅުގަނޑު އުއްމީދު ކުރަނީ މީގެ ކުރީގަ ބޭއްވުނު މުބާރާތްތަކަށް ވުރެ ރަނގަޅު ނަތީޖާ، ރަނގަޅު ވަނަތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ މުބާރާތް. އެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހަމަ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ. ދެން މިހާ ހިސާބުން އަދި މި ޕްރޮގްރާމް ނިމުނީކީ ނޫން. މި ހިސާބުން ހާފް ޓައިމް އޮތީ. އަދި ދެވަނަ ހާފްގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ އަދި އޮލިމްޕިކް ކޮމިޓީގެ ޖެނެރަލް ސެކްރެޓަރީ މަރުޒޫޤާ އެއްކޮށް އަޒްމީން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ. އަޅުގަނޑު މުޙައްމަދު އަޖްފާން ރަޝީދު، ދިވެހިރާއްޖޭގެ ގައުމީ ޗެމްޕިއަން އަދި މިވަގުތު ރާއްޖޭގެ ގައުމީ އެއްވަނަ ކުޅުންތެރިޔާ. 2011 އިން ފެށިގެން އަޅުގަނޑުމެން ޓީމު ހަމަ ކުރި ދަތުރު މިހާރު މި ދަނީ ހަމަ ކުރިއަށް. 2011 ގަ އަޅުގަނޑުމެން ބްރޯންޒް މެޑަލްއަކުން ފެށީ. މިދިޔަ ފަހަރު އަޅުގަނޑުމެން ވާނީ ސިލްވަ މެޑަލްއަކާ ހިސާބަށް ގޮސް. އަދި މިފަހަރު އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އިރާދަކުރެއްވިޔާ 2019 ގަ ރާއްޖެއަށް ގޯލްޑް މެޑަލް ހޯދާދިނުން. އިންޑިވިޖުއަލް އިވެންޓެއްގަ ރާއްޖެ މިހާތަނަށް އެންމެ ގިނަ މެޑަލް ހޯދާފައިވާނީ ވެސް ބެޑްމިންޓަންގަ. ދެން އަދި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިފަހަރު ޓާގެޓަކީ އަންހެން ޑަބަލްސް، ފިރިހެން ޑަބަލްސް، ފިރިހެން ސިންގަލްސް، އަންހެން ސިންގަލްސް އަދި މިކްސް ޑަބަލްސް ރާއްޖެއިން ހަމަ ގޯލްޑް މެޑަލް ހާސިލް ކުރެވޭނެ ކަމަށް. ސީނިއާ އަންހެން ގައުމީ ވޮލީބޯޅަ ޓީމުން ހައްވަ. މީގެ ކުރިން އައިއޯއައިޖީ މުބާރާތުގަ ސީނިއާ އަންހެން ވޮލީ ޓީމަށް އެހާ ރަނގަޅު ކާމިޔާބީއެއް ލިބިފައެއް ނުވޭ. އެހެން ނަމަވެސް މިފަހަރު އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ގޯލްޑް މެޑަލްއަކާ ހަމަޔަށް ދިޔުން. މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ ޓީމް މިހާރު އޮތީ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފަ. އަދި ހަމަ ޕްރޮގްރާމްގެ ކުރިއަށް ހުރި ބައެއް ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ވާހަކަ ދައްކާއިރު، އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ވަމުންދާ ތައްޔާރީތަކުގެ ވާހަކަ ދައްކާއިރު، މިއަދު އަޅުގަނޑު މި ޝޯ ފަށާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ މި މުބާރާތަކީ ދިވެހިރާއްޖޭގެ ކުޅިވަރުގެ ހަޔާތުގެ ފެށުމޭ ދެންނެވީސް ހަމަ ދޮގަކަށް ނުވާނެ. ދިވެހިރާއްޖޭގެ ކުޅިވަރު އާއްމުންނަށް ނުވަތަ ދިވެހި ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ފާހަގަވެގެންދިޔަ ނުވަތަ އެންމެ ބޮޑަށް ދިވެހިރާއްޖޭގެ އެކި އެކި ކުޅިވަރުތަކުގަ އެންމެ ފުރަތަމަ ކާމިޔާބީތައް ހޯދި ގޭމްސްއަކީ މި ގޭމްސްއޭ ބުނުމަކީ ހަމަ ޔަގީނުންވެސް ދޮގަކަށް ނުވާނެ. އަދި މިކަހަލަ ގޭމްސްއަކަށް ދިވެހި ޓީމް ތައްޔާރުވަމުންދާއިރު، މިކަހަލަ ފުރުސަތުތަކެއް ހޯދަދެމުންދާއިރު، މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީން ކުރަމުންދާ މަސައްކަތް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރަން ޖެހޭ. އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގެ ކުރިއަށް މިއޮތް ބައިގަ ބައިވެރިވަނީ އެމްއޯސީގެ ޖެނެރަލް ސެކްރެޓަރީ މަރްޒޫޤް. ފުރަތަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ އަޅުމެންގެ ކަވަރޭޖަށް ހަމަ. ޝުކުރިއްޔާ. ފުރަތަމަ ޝޯގަ މަރެޔާ ހަމަ ބައްދަލުވީތީ ވަރަށް ބޮޑަށް އުފާކުރަން. މިވަގުތަށް ބަލާއިރު އަޅުމެން ހަމަ މި ގާތްގަނޑަކަށް 15 ވަރަކަށް 16 ވަރަކަށް ދުވަސް މިއޮތީ މި ފަހަރުގެ ގޭމްސްއަށް ތައްޔާރުވާން ބަލާއިރު، މިހާރު ބާކީ މިހިރި ތައްޔާރީތަކަށް ބަލާއިރު، ޓީމްތައް ފައިނަލް ވަރަށް ފޯރީގަ ހަމަ މެޑަލްތަކަށް ޓާގެޓްކޮށް ނުވަތަ އެކި ކުޅިވަރުތަކުން އެ ކުޅިވަރުތަކުގެ އަމާޒުތައް ފައިނަލް ކުރެވި މިހާރު ތައްޔާރީތައް ކުރިއަށް މިދަނީ. ކޮބާތޯ އެމްއޯސީގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މިވަގުތަށް ކޮން ކަމެއްތޯ މިހާރު ކުރިއަށް؟ މި އަޅުމެން ހަމަސް ކުރިން ސްޓޭރިން ކޮމިޓީއެއް ނަގަން، ސްޓޭރިން ކޮމިޓީގެ ބެލުމުގެ ދަށުން މި ޓްރޭނިންތަކާ ހުރިހާ ކަންތައްތަކެއް ބަލަމުން މިދަނީ. ސްޓޭރިން ކޮމިޓީގެ މަސައްކަތް ވަރަށް ބުރަކޮށް ވަރަށް ބާރަށް ދިޔަ. ދެން އޭގެ އިތުރުން އަޅުމެން ތި ދެންނެވިހެން މިހާރު ދެން މިއޮތީ ފައިނަލް ސްޓޭޖެއް އައިސް ފްލައިޓް ގަޑިއާ މި ހުރިހާ އެއްޗެއްތައް ހަމަޖެހި 17 ވަނަ ދުވަހު އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ މި ކޮންޓިންޖެންޓު އެއްކޮށް ފުރާނެ. އެ ކުރިން ދެ ދުވަސް ކުރިން ފުޓްބޯޅަ ޓީމް ފުރާނެ. އަދި އޭގެ ކުރިން އަޅުގަނޑުމެންގެ އެޑްވާންސް ޓީމެއް މިހާރު ދާގޮތަށް ހަމަޖެހިފަ ވަނީ. މިހާރު އަޅުގަނޑުމެންގެ މެޑިކަލް ޓީމް ވަނީ ނިމިފަ، ޓީމްތަކާ ހަވާލުވެފަ ވަނީ. މި ހަތްވަރަކަށް މި ބޭފުޅުން މެޑިކަލް ޓީމްގެ އެބައުޅޭ. އަނެއް މީޑިއާ އަޅުގަނޑުމެންގެ މި ކަވަރ ކުރާނެ ބަޔަކު ނިމިފަ އޮތީ. 14 ވަރަކަށް މީޑިއާ ބޭފުޅުން އަޅުގަނޑުމެންނާއެކު ދާނެ. މައިގަނޑު ހުރިހާ ކަމެއް މިހާރު އެނދީ ހަމަޖެހިފަ. މި ޗީފް ޑި މިޝަން، ޑެޕިއުޓީ ޗީފް ޑި މިޝަނުން މި އަދި އަނެއް ކޮންޓިންޖެންޓުގެ ހެޑުންގެ ފަރާތުން އަދި ސަރުކާރު ފަރާތުން ސްޓިއަރިން ކޮމިޓީގެ ފަރާތުން ހުރިހާ އެންމެ ވަރަށް ގިނަ މީހުންގެ މަސައްކަތްތަކެއް އަސްލު ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްގެން މި ހިސާބަށް އާދެވުނީ. ދެން އޮތީ ހަމަ މި ތި ދެންނެވިހެން 17 ވަނަ ދުވަހު ފުރާން ގޮސް އަޅުގަނޑުމެން މި ޓާގެޓް ކުރި މެޑަލްއާ ހިސާބަށް މަސައްކަތް ކުރުން. ދެން މި އަބަދުވެސް އަޅުމެން ހަމަ ދައްކާ ވާހަކައަކީ މި އެއް އަހަރަށްވުރެން އަނެއް އަހަރަށް ދާއިރު އުއްމީދުތައް މަތިވާ ވާހަކަ. މި ފަހަރު ރަން މެޑައްޔެއް ހޯދާފަ، ދެން އަންނަ އަހަރު ދެވަނަ ރަން މެޑައްޔަކަށް، އަދި ނުވަތަ ދެ ރަން މެޑައްޔަށް ހަމަ މި އަމާޒު ހިފާ ވާހަކަ. އެމްއޯސީން ވެސް ހަމަ މިދިޔަ އަހަރަށްވުރެ ވަރުގަދަ ޓާގެޓެއް ނުވަތަ ބޮޑު ޓާގެޓެއް މި ފަހަރު ކަނޑައަޅާފަ މިއޮތީ. ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ މިދިޔަ އަހަރުގެ އަޅުމެންގެ ޕަރފޯމަންސާ، މިދިޔަ މުބާރާތުގެ އަޅުމެންގެ ޕަރފޯމަންސާ، މި ފަހަރުގެ މުބާރާތުގަ އަޅުމެންނަށް މި ކުރިމަތިވެފަ މި ކަންތައްތައް އެހެން ގައުމުތަކުން ވެސް ހަމަ ތައްޔާރުވާނެ. އެހެނަސް ކިހާވަރުގެ ޗެލެންޖެއް ގޮތުގަތޯ ފާހަގަކުރާނީ؟ ވަރަށް ބޮޑު ޗެލެންޖް. މި އަޅުމެން އަބަދުވެސް މަސައްކަތް ކުރާ ގޮތަކީ 2011 ވަނަ އަހަރުން ފަށައިގެން ހަތަރު އަހަރު ދުވަހުގެ ޕްލޭނެއް ހަދާފަ މި ބާއެއް ނަގާ އަތް ނުފޯރާ ހިސާބުގަ އަޅުވާ. 2011 ވަނަ އަހަރު އަޅުމެން 10 މެޑަލްއަށް ދާނެ ކަމަށް، 10 މެޑަލް ޓާގެޓަކީ. އެ ހިސާބުން ކޮންމެސް ވަރަކަށް އައި މި ވާހަކަތަކެއް ވެސް މި އަނެއް ފުޓުބޯޅަ ނޫނީ ދެން އެތްލެޓިކްސް ކޮންމެސް މެޑަލް އެހެނަސް ދެން ނެތޭ މެޑަލްއެއް ލިބޭނެ ކުޅިވަރެއް. އެތްލެޓިކްސް ނަމަވެސް ނުކިޔާ ބެޑްމިންޓަން އޭރު ކިޔުން. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ލިބޭނެ މެޑަލްއެއް ނެތޭ. ދެން ކޮންމެސް ވަރަކަށް އެހެންނަމަވެސް ކުރި މަސައްކަތުން ރައްޔިތުންނަށް ފެނިގެން ދިޔައީ ފުޓުބޯޅަ އެކަންޏެއް ނޫންކަން، ދިވެހިރާއްޖެ އެހެން ކުޅިވަރުތަކުވެސް މަސައްކަތް ކޮށްފިޔާ މެޑަލްތަކެއް ލިބިގެން ދާނެކަން. އެހިސާބުން ރާއްޖޭގެ ހުރިހާ ދިވެހި ސަރުކާރުވެސް، އާއްމު ރައްޔިތުންވެސް، ބެލެނިވެރިންވެސް، ކުޅުންތެރިންވެސް އެންމެންގެ ވިސްނުން ބަދަލުވެގެން ދިޔަ. އެސޯސިއޭޝަންތަކުގެ ވެރިންނާ އޮލިމްޕިކް ކޮމިޓީން ދެއްކި ވާހަކަތައް ގަބޫލުކުރަން. މިދިޔަ ފަހަރު އައިސް އަޅުމެން ހަމަ ފޭބި ގޮތަށް ފައިބާ ފުރަތަމަ އިންޓަވިއުގަސް އަޅުމެން ދެންނެވީ އަންނަ ފަހަރު ދާނީ 15 މެޑަލްއަށޭ. އަޅުމެން ކަލްކިއުލޭޓް ކުރިއިރު 15 މެޑަލްއަށް އޭރުގަ ތިބި އެތްލީޓުންނާ އެމީހުންގެ އުމުރާ ބަލާފަ، އަދި ދަށުން އަރައިގެން އަންނަ އެތްލީޓުންނަށް ބަލާފަ އަޅުމެން 15 މެޑަލްއަށް ނުދެވެންވާ ސަބަބެއް ނެތް. އެއަށް މަސައްކަތް ކުރަމުން ދިޔައީ. އަޅުމެންނަށް އޭގެ ތެރެއިން އެއްބައި އެތްލީޓުން އިތުރުވެގެން ދިޔަ. މިސާލަކަށް މި ބެޑްމިންޓަންގަ ދީމާ އޭރު 8 ވަރަކަށް އަހަރު. އެހެންވެސް މިހާރު އެ ނެޝަނަލް ޓީމްގެ ރާއްޖޭގެ އެއްވަނަ ޕްލޭޔަރ އުމުރުން 12 އަހަރު. މި އެއީ އާ އުއްމީދުތަކެއް އަޅުމެން ލިބިގެން ދިޔަ. ދެން ކޮންމެސް ވަރަކަށް މި 15 މެޑަލް ޓާގެޓް ކުރިއިރު ކަލްކިއުލޭޓް ކުރި އެއްޗެއް ތެރެއިން ކޮންމެސް ވަރަކަށް އެބައުޅޭ މި ސްވިމިންގެ އަންތަ އެއީ މުބާލާ ސާޖިނާ ދެ އެތްލީޓުން އަނެއް އޮލިމްޕިކް ސްކޮލަޝިޕްގަ ތިބި ރާއްޖެ ބޭރު ޓްރޭން ކުރަމުން ދިޔަ ކުދިން. އެއީ އަޅުމެން ކަލްކިއުލޭޓް ކުރި ކޮންމެ ގޮތެއް ވެސް މެޑަލްތަކެއް. އޭތި ކޮންމެސް ވަރަކަށް މި މަޑު ޖެހިގެން ދާނެ. އެއީ އެތްލީޓުންނަށް ބައިވެރިނުވެ އެ ދުވަސްކޮޅަކީ ވޯލްޑް ޗެމްޕިއަންޝިޕް އޮތް ދުވަސްކޮޅު ވީމަ. އެހެންނަމަވެސް ދެން ހުރި މެޑަލްތަކަކީ އަޅުމެން އަދި އުއްމީދު ނުކުރާ އެއްޗިތަކެއް. އަޅުމެން އޭރު ސިލްވަ ބްރޯންޒަށް އުއްމީދު ކުރި އެއްޗިތަކެއް އަޅުގަނޑަށް ފެނޭ މިހާރު ގޯލްޑާ ދިމާލަށް ދާތަން ވެސް އިނގޭތޯ. އަޅުގަނޑުގެ އުއްމީދު ހަމަ ވަރަށް ބޮޑު އިރާދަކުރެއްވިޔާ ހަމަ މި ތިބޭފުޅުން ހަމަ ތިގެން މިފަހަރު ހަމަ ގޯލްޑަށް އަޅުމެން ދާނެ. ދެން ހަމަ މިފަހަރު ވެސް ގޯލްޑަށް އަޅުމެން އަމާޒު ހިފާފައިވާއިރު ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ދެން މި ބައެއް ހަމަ ކުޅިވަރު އެސޯސިއޭޝަންތަކުން ވަރަށް ދުރާލާ ހަމަ ގޯލްޑަށް އަމާޒު ހިފައިގެން ތައްޔާރުވީތައް ފެށިއިރު، މި ތަމްރީން ދަތުރުތަކާ މި ހުރިހާ ކަމެއްގެ މަސައްކަތްތައް ވަރަށް ބޮޑަށް އޮލިމްޕިކް ކޮމިޓީއާ ގުޅިގެން ކުރިތަން އަޅުމެންނަށް ފެނެނީ. މި ހުރިހާ ކުޅިވަރެއް ގޮތަށް، މި ގޭމްސްގަ ވާދަކުރާ ހުރިހާ ކުޅިވަރެއް ގޮތަށް ވަރަށް ބޮޑަށް އެމްއޯސީގެ ބެލެނިވެރިކަމުގެ ދަށުން ޓްރޭނިންތައް ކުރިއަށް ގެންދިޔަ ތަން ފެނޭ. ނުވަތަ ހަމަ ވަރަށް ބޮޑަށް އެ އެސޯސިއޭޝަން އޮލިމްޕިކް ކޮމިޓީއާ ގުޅިގެން މިކަންތައްތައް ކުރިތަން ފެނުނީ. އަނެއްކޮޅުން ގޭމްސްއަށް ކައިރިވެފައި އަޅުމެންގެ ހަމަ މި ހުރިހާ ކުޅިވަރެއް ކަހަލަ ގޮތަކަށް މިހާރު ހަމަ ތަމްރީންތަކުގަ ބޭރު ބައިނަލްއަގްވާމީ ބޮޑެތި ތަމްރީންތަކުގަ މިތިބީ. އަދި ނުދާ މިވަގުތު މާލޭގަ ތިބި ޓީމްތައް ވެސް ހަމަ ބޭރަށް ތަމްރީންތަކު ދާން ތައްޔާރުވަން ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ކިހިނެއްތޯ ފާހަގަކޮށްލަން؟ މި އަދި އަޅުމެން ހަތަރު އަހަރު ޕްލޭނެއް ހަދައިގެން މަސައްކަތް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް މިދިޔަ އަހަރަކީ ރިޔާސީ އިންތިހާބު އަހަރު ވީމަ ކޮންމެސް ވަރެއްގެ ހުއްޓުންތަކެއް އައި. އަޅުމެންނަށް މި ސްޓިއަރިން ކޮމިޓީ ނެގުމާ އަދި ޕަރފޯމަންސް އިވެލުއޭޝަން ކޮމިޓީ ނެގުމާ މިކަންތައްތަކުގެ އުނދަގޫތަކެއް އައި. އެހެން ސަރުކާރު ބަދަލުވެގެން ޖެނުއަރީ ހިސާބަށް އައިތަނާ އަޅުމެންނަށް ވަރަށް ފަސޭހަވެއްޖެ. ދެން މަހުލޫފަކީ ކުޅިވަރުގެ ބޭފުޅެއް މި އަނެއް ހަމަ ތާނކުން އައި ބޭފުޅެއް ނޫން. ކުޅިވަރުގެ އަދިވެސް ކަށިމަތީ ހުންނަ ލަކުނާ އެއްޗިތަ ފުޓުބޯޅަ ކުޅޭ ކިތާ. އެމަ މި ވަރަށް ފަސޭހަވި ވާހަކަތައް ދައްކަން. ދެން އެހިސާބުން މި މިނިސްޓްރީން ސަރުކާރުން އަޅުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުންތަކެއް ލިބެން ފެށި. ހާއްސަ ގޮތެއްގަ ސްޓިއަރިން ކޮމިޓީއަށް އެބޭފުޅުން ނަގާ ޑިސިޝަންތަކަށް މި ވަރަށް ބޮޑު އެއްބާރުލުން ލިބެމުން ދިޔަ. މި ސަރުކާރުން ބައެއް އެތްލީޓުންތަކަށް ހަމަ ހަރަދުވެސް ކުރަން ފެށި. އަޅުގަނޑުމެން އޭރު ރާއްޖޭން ބޭރުގަ ބައިތިއްބާފަ ތިބި ބައެއް އެތްލީޓުންނަށް މަޑުމަޑުން މި ހަރަދު ކުރަން ފެށި. އަދި ހަމަ އެއާއެއްކޮށް މި މެޑަލް ޓާގެޓް ސްޕޯޓްސްތަކަށް ހަމަ ވަކި ބަޖެޓްތަކެއް ދީގެން އަނެއް އެބޭފުޅުން ކުރިއަށް. އެހެންވީމަ ގާތްގަނޑަކަށް ތަންކޮޅެއް ލަސްވި މިފަހަރު ފެށުން ދެން މި ދެންނެވި ކަންތަކާ ހެދި. އެހެންވެސް މި އަޅުގަނޑުމެން ސަރުކާރާ އެސޯސިއޭޝަންތަކުންނާ ވަރަށް ބޮޑު ބައިވެރި. ދެން އެސޯސިއޭޝަންތަކުން ހުރިހާ މަސައްކަތް ހަގީގަތު މި ކުރަނީ. ގޯއިން ފޯ ގޯލްޑޭ ކިޔާ ބެޑްމިންޓަނުން މި ފަށަނީ ޕްރޮޖެކްޓް. ފަށާ އައިސް އޮލިމްޕިކް ކޮމިޓީގެ މިކަމަށް އެހީތެރިވެ ދޭށޭ. ބުނީ އަޅުގަނޑުމެންނަށް ކޮން ތާނކުންތޯ ދުނިޔެ ކޮން ދިމާލަކުންތޯ، ކޮން ފައިސާތޯ ނެރެނީ، ކޮން ކަހަލަ ޓެކްނިކަލް އެސިސްޓެންސްތޯ އަޅުގަނޑުމެން ދެނީ. އެގޮތުން މަތިން މެޑަލް ޓާގެޓް ކުރި ހުރިހާ ސްޕޯޓްސްއަކަށް މިދިޔަ ހަމަ ހަތަރު އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ އެހީތެރިކަމެއް މަޑުމަޑުން ވެމުން ދާނެ. އެ އެތްލީޓުން ރާއްޖޭން ބޭރަށް ފޮނުވުން، ކޯޗުން ގެންނަން ކަމުގަ ވިޔަސް އެކި ގޮތްގޮތަށް. ދެން ކުދިކުދި މައްސަލަތަކެއް އެ އުޅޭ މި ބައެއް އެތްލީޓުން ފޮނުވި ތަންތަނުން އަޅުގަނޑުމެންނަށް ދިމާވި މައްސަލަތަކެއް އެބައުޅޭ. އަޅުގަނޑުމެންގެ އަތުގަ މި އަޅުގަނޑުމެންގެ އަތްމަތީގަ ނެތް ބާރުތަކެއް. އެހެންނަމަވެސް މައިގަނޑު ގޮތެއްގަ ހުރިހާ އެސޯސިއޭޝަނެއް ގާތްގަނޑަކަށް ހަމަ މި ހިތްހަމަޖެހޭ ވަރަށް އަޅުގަނޑު މަސައްކަތް ކުރެވުނު ކަމަށް އުއްމީދު ކުރަން. ދެން ހަމަ މި ސަރަހައްދީ ގޭމްސްތަކާ ނުވަތަ ސަރަހައްދީ މުބާރާތްތަކަށް ބަލާއިރު ހިނގުމުގެ ދާއިރާއިން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ހަމަ ވަރަށް ބޮޑަށް މި ކުރިއަރަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވިއްޖެ. ނުވަތަ ހިނގުމުގަ އަޅުގަނޑުމެންގެ ދިވެހި މޫނުތައް ދިވެހިން ހަރަކާތްތެރިވަމުން ދާކަން އެބަ ފެނޭ ސަރަހައްދީ ޖަމިއްޔާތަކަށް ބެލި ކަމުގަ ވިޔަސް. އަދި ހަމަ މި ވަރަށް ބޮޑަށް މި އެބަ އުއްމީދު ކުރެވޭ 2023ގެ އަޅުމެން ހަމަ މި ބިޑް ކުރަން ތައްޔާރު ނުވަތަ ސަރުކާރުން ބިޑް ކުރަން ނިންމުމާ އެކީގަ ވެސް ވަރަށް ބޮޑަށް އަޅުމެންނަށް މިކަމުގަ ކުރެވިދާނެ ކަމުގެ މި ފާލުތަކެއް ނުވަތަ ކަންތައްތަކެއް އެބަ ފެނޭ. އެކި ދިމަދިމާލުން އަޅުމެންގެ ކުޅިވަރު އެސޯސިއޭޝަންތަކުގެ ހިންގަން ތިބި ވެރިންނަކީ ބައިނަލްއަގްވާމީ މައިދާނުގަ ނުވަތަ ބައިނަލްއަގްވާމީ އެކި ކުޅިވަރު ޖަމިއްޔާތަކުގެ ހިންގަން ތިބި ވެރިން. އެހެންމަ މި ވަރަށް ބޮޑަށް މި ހިނގުމުގެ ދާއިރާއިން ވެސް ވަރަށް ބޮޑު ޕޮޒިޓިވް ކަންތައްތަކެއް މި ފެނުނީ. ކިހިނެއްތޯ 2023ގެ ބިޑުގެ ކަންތައްތައް ކޮންމެސް ވަރަކަށް ތަފްސީލް ކޮށްދެވިދާނެތޯ؟ އާދެ، މި 2023 ވަނަ އަހަރު ކޮމޮރޯސްއިން ފުރަތަމަ އިންޓްރެސްޓް ޝޯ ކުރި. އެހިސާބުން އަޅުގަނޑުމެން އިންޓްރެސްޓް ޝޯ ކުރަން ނިންމާފަ ދިވެހި ސަރުކާރަށް ގުޅުނީ. ދެން އަޅުގަނޑުމެން ދިވެހި ސަރުކާރަށް ވިއްކަން ކޯޗެއްތޯ ބެލި. ބެލިއިރު، ސަރުކާރެއް ދައުލަތެއް މި އުފެދެނީ ނުވަތަ ސަރުކާރެއް މި އަންނަނީ ރައްޔިތުން ވޯޓްތަކެއް މި ދެނީ، މެނިފެސްޓޯ ތައްޔާރު ކޮށްގެން މި ވައުދުތަކެއް ވެގެން. އެހެންވީމަ އެ މެނިފެސްޓޯއާ ސަރުކާރުގެ ޕޮލިސީއާ އަޅުގަނޑުމެން މި ގޭމްސްއާ އެލައިން ވާނީ ކިހާ ހިސާބަކުންތޯ ފުރަތަމަ އަޅުގަނޑުމެން އާ އެއްޗެއް ވިއްކުމަށްވުރެ ބަޖެޓް ހަދަން ވެސް އަދި އެބޭފުޅުން ރައްޔިތުންނަށް ވީ ވައުދާ އެއްގޮތަށް އެޔަށް އެލައިން ވެގެން އަޅުގަނޑުމެން ގޮއްސިޔާމަ އަޅުގަނޑު މި ދިވެހި ކުޅިވަރަށް ވެސް މި ނެޝަނަލް ވިޝަން ނޫނިޔާ މި އަޅުގަނޑުމެން މި ނެޝަނަލް ވިޝަންއެއް ހާސިލް ކުރަން ފަސޭހަވާނެ. އެގޮތުގެ މަތިން އަޅުގަނޑުމެން މި ބެލީ ކޮބާތޯ ސަރުކާރުގެ އެއް ވައުދެއް މި ރީޖަނަލް ގޭމްސް ބޭއްވުން މެނިފެސްޓޯގަ ހަމަ އެބަ. ދެން އޭގެ އިތުރުން އެބައިން މި އަނެއް މި ސަރަހައްދުތަކެއްގެ މި ދިވެހި ކުޅިވަރަށް ބޭނުންވާ މި އިންފްރާސްޓްރަކްޗާ ބިލްޑް ކުރުން. ތިންވަނަ ކަމަކަށް މި އިންނަނީ ލާމަރުކަޒީ. ލާމަރުކަޒީ އަޅުގަނޑުމެން ވެސް ބޭނުންވަނީ ލާމަތޮޅުގަ ހުންނަ ކުޅުންތެރިޔާ މާލެ ގެނެއްސަ އޭނަ މިތާ އެޕާޓްމަންޓަކަށް ބަހައްޓަން ބަދަލުގަ ޓެލެންޓާ ދިމާލަށް މި ޓެލެންޓް ކާރިއަށް ފެސިލިޓީސް ގެންދިއުން. އެ ސަރުކާރުގެ ވިސްނުމަކީ، ލާމަރުކަޒީ މި ވިސްނުމަކީ. އެހެންވީމަ އެއާވެސް އެލައިން ވޭ. ދެން މި ދަތުރުފަތުރު ކަންތައް 20 މިނެޓުން މިހާރު އެބުނަނީ އެއާޕޯޓަކުން މި އެތްލީޓަކަށް ވެސް އަދި ޕެސެންޖަރަކަށް ކޮންމެ މީހަކަށް ވެސް މި އަނެއް ދެވޭނެ ކަމެއް. އެހެން ވެއްޖިއްޔާމު، މި ހުރިހާ އެއްޗަކާ އެލައިން ވާ ގޮތަށް އަޅުގަނޑުމެން ނިންމީ ހަމަ ޖަޒީރާ ވަންތަ ގޭމްސްއެއް ބާއްވަން. ރާއްޖޭގެ މާލޭގަ މި އަނެއް މާލެ ސަރަހައްދުގަ ނޫނިޔާ މާލެ ސިޓީއާ ހުޅުމާލޭގަ ބޭއްވުމުގެ ބަދަލުގަ ރާއްޖޭގެ މި ފަސް ސަރަހައްދު ބޭނުން ކޮށްގެން މީތި ބޭއްވޭނީ ކިހިނެއްތޯ؟ ދެން އައިސް ރަށު ޖީބަށް ޑޮލަރުގެ ވާހަކަ ސިރ ދައްކާ. އެހެން ވެއްޖާމަ އެކޮމޮޑޭޝަން ކަންތައް ގެސްޓް ހައުސް ނޫނިޔާމަ ސަރުކާރު ޕޮލިސީއެއް މި ހައުސިން ޔުނިޓްތަކެއް މި ދެންނެވި ފަސް ދާއިރާގެ އެ ޔޫސް ކުރެވޭނީ ކިހިނެއްތޯ؟ މި ހުރިހާ ދިމާލަކަށް ބަލާފަ އަޅުގަނޑުމެން ސަރުކާރަށް މި އެޕްރޯޗް ކުރީ ފަސް ސަރަހައްދެއްގެ ރާއްޖޭގެ ގޭމްސް ބާއްވަން. ދެން ސަރުކާރު ހިސާބުން ވަރަށް ބޮޑު އިންޓްރެސްޓް ނަގާ. ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި އެ ވާހަކަ ގާތްގަނޑަކަށް މެދުތެރެ ބުނެ ތިމަންނަ ބިޑް ކުރާނެ. އެހެންވީމަ އެ ހުށަހެޅުމުގެ ކުރިން އެ ސަރުކާރުގެ ޕޮލިސީއާ އެލައިންވީމަ ވަރަށް ފަސޭހަވި އަސްލު ސަރުކާރަށް މީތި ވިއްކަން ވެސް އަދި ސަރުކާރުން މިކަމާ އުޅެން ވެސް. ކޮންމެއަކަސް 2023 އައުމުގެ ކުރިން އެތައް ބައިވަރު ތަންތަނެއް ބިލްޑް ކުރަން ވެގެން ނިންމާފަ ހުރީ. އެހެންވީމަ އެއީ މައިގަނޑު އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ ބޭނުމަކަށް ވީ. އެ ވިއްކުނު. ދެން މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ސަރުކާރާ އެއްކޮށް މި ދެންނެވިހެން މި ބިޑިން ކޮމިޓީއެއް ހަދައިގެން، މި މަހު 3 ވަނަ ދުވަހު ސައިޓްސީން ވިޒިޓަކަށް ރާއްޖެ ވަޑައިގަންނަވާ ބޭފުޅުންނާ އަޅުގަނޑުމެން މިހާރު މި ޕްރޮޕޯސް ސްޕޯޓްސްތަކާ އަޅުގަނޑުމެން ގެންގުޅޭ ވިސްނުމާ މި ހުރިހާ އެއްޗެއް ޝެއާ ކުރަން. ދެން އޭގެ އިތުރުން 18 ވަނަ ދުވަހު މި ގޭމްސް ފެށުމުގެ އެއްދުވަސް ކުރިން މިއޮތީ އަނެއް ވޯޓްލުމާ އަދި އަޅުގަނޑުމެންގެ ބިޑްގެ ފަހު ޕްރެޒެންޓޭޝަން އާ އެއްޗެހި އެ ތައްޔާރުވަމުން މިދަނީ. ދެން ހަމަ މި ގޭމްސްއެއް ބާއްވާ ވާހަކަ ދައްކާއިރު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ މިފަހަރު މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް މިހާތަނަށް ހަމަ ބޭއްވިއިރު 10 ވަނަ މުބާރާތަށް ނުވަތަ 10 ވަނަ ގޭމްސްއާ ކުރިމަތިލިއިރު މި ތިން ގައުމެއް މިއޮތީ ވެސް މި މުބާރާތް ނުބާއްވާ ގައުމުތައް، ހޮސްޓް ނުކުރާ ގައުމުތަކުގެ ގޮތުގަ. އޭގެ ތެރޭ ދިވެހިރާއްޖެ ހިމެނޭ. އެހެންނަމަވެސް އެ ލިސްޓުގެ ތެރެއަށް ޖެހިލުމަށް، މި ބާއްވާ ގައުމުގެ ތެރެއަށް ޖެހިލުމަށް ކޮމޮރޯސް ވަރަށް ބޮޑަށް މިދިޔަ ބުރުވެސް ހަމަ މިދިޔަ ފަހަރުވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި. އަދި މިފަހަރު މޮރީޝިއަސްގަ މި ބާއްވާ މުބާރާތަށް ވެސް ވަރަށް ބޮޑަށް މި މަސައްކަތް ކުރިތަން އަޅުމެންނަށް މި ފެނުނީ. ހަމަ ޔަގީނުންވެސް ސަރަހައްދީ ގޭމްސްތައް ބާއްވަން ބަލާއިރު އަޅުމެން މި ދިވެހި ކުޅުންތެރިން އެތްލީޓުން ޓްރޭނިންއަށް ރާއްޖެއިން ބޭރަށް ތަންތަނަށް ފޮނުވަން ބަލާއިރު މިކަހަލަ ފެސިލިޓީއެއްގެ ސަބަބުން ދެން ކުރިއަށް ހުރި ގޭމްސްތަކަށް ކިހާވަރެއްގެ އެހީތެރިކަމަކަށް ވާނެތޯ ނުވަތަ ކިހާވަރެއްގެ ލުޔެއްގެ ގޮތުގަތޯ އަސްލު އެމްއޯސީން ސިފަކުރާނެ މިކަހަލަ ކަމެއް؟ މި ހަމައެކަނި އަޅުގަނޑު ގޭމްސްއެއް ބޭއްވުމުގެ އެންމެ ބޮޑު މި ފެސިލިޓީސްތައް ބިލްޑްވަމުން މި އަންނައިރު، ގޭމްސްއެއް ބޭއްވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ދިވެހިރާއްޖޭގެ ކުޅިވަރު އެހެން ލެވެލްއަކަށް ގެންދަން. ފެސިލިޓީއެއް ބިލްޑްކޮށް ނިންމާލާފަ ދޫކޮށްލިޔަކަސް އަދި ނުވާނެ. އެއާއެކު އެބަޖެހޭ ސިސްޓަމެއް އަންނަން. އެ ސިސްޓަމް ގާއިމު ކުރެވެނީ އަޅުގަނޑަށް ހީވަނީ ގޭމްސްއެއް ބޭއްވުމަށް ބާއްވާއިރު ކުރިއަށް ހަތަރު އަހަރު މިސާލަކަށް އަޅުގަނޑުމެން މި ބިޑު ކާމިޔާބުވި ވެއްޖާމަ އަޅުގަނޑުމެން ހަމަސްތެރޭ އޯގަނައިޒިން ކޮމިޓީއެއް ނަގަންޖެހޭ. ނަގާފަ މި އެ އޯގަނައިޒިން ކޮމިޓީން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. އޭތި އަޅުގަނޑުމެން މި ބަހާލީ ތިން ބަޔަކަށް. އެއްބަޔަކީ މި ހަތަރު އަހަރަށް އެތްލީޓުން ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް. އެއަށް އަޅުގަނޑުމެން ބަޖެޓް ވެސް މި ހަތަރު އަހަރަށް އެތްލީޓުން ރާއްޖޭގެ ޕޯޑިއަމްއަށް ދާނެ ކުޅިވަރުތަކާ އަދި ޕޯޑިއަމް ދާ ރާއްޖެ ބައިވެރިވާ ކުޅިވަރުތަކުން މި އެތްލީޓުން ޕްރޮފެޝަނަލް ގޮތުގަ ޑިވެލޮޕް ކުރާނެ. ޓެކްނިކަލް މީހުންނާ އެތްލީޓުންނާ ޑިވެލޮޕް ކުރާނެ. ދެވަނަ އެއްޗަކީ އިންފްރާސްޓްރަކްޗަރ ބިލްޑް ކުރުން. ތިންވަނަ ކަމަކީ ގޭމްސް ހޯސްޓް ކުރުން. މި ތިން ބަޔަށް ބަހާލާ ބަޖެޓް ކޮށްގެން މި އޯގަނައިޒިން ކޮމިޓީ މަސައްކަތް ކުރާނެ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މި ދެންނެވިހެން ހަމަ މި އަތޮޅު ތެރޭގަ މި ބިލްޑްވާ ތަންތަނާ އެއްޗިހިތައް ތަންކޮޅެއް އަވަހަށް ފައްޓާ ނިމޭ ތަންތަނުގަ ރީޖަނަލް ބައެއް މުބާރާތްތަކާ އެއްޗިހިތައް ބޭއްވުން. އެ އަޅުގަނޑުމެންގެ އެކްސްޕީރިއެންސަށް އަދި އެ ސަރަހައްދުގެ ކުޅިވަރަކަށް ފޯރި އިތުރު ކުރުމަށް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ވިސްނުމަށް ހައި ޕަރފޯމަންސް ސެންޓަރެއް ހެދުން ރާއްޖޭގަ، ރާއްޖޭގެ ދެ ސަރަހައްދެއްގަ ހަދަން ފައްޓާގެން އިރާދަ ކުރެވިއްޔާ އަންނަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ ޕްރޮޕޯސަލަކީ ސަރުކާރަށް ހުޅުމާލޭގެ ނަމަވެސް ހައި ޕަރފޯމަންސް ސެންޓަރެއް ހަދާދޭށޭ. މިހާރު ތިބި އެތްލީޓުންތައް ސެންޓްރަލައިޒްކޮށް މޮނިޓަރ ކުރެވޭނެ ގޮތަށް. ހުރިހާ މިސާލަކަށް ހަތަރު އަހަރު ޕްލޭނެއް ހަދާފަ މިހާރު ނަގަނީ ނެޝަނަލް ސްކޮޑްތަކެއް. ނަގާފަ އޭގެ ތެރޭ މައި އަންނަ މީހުން ވެސް އުޅޭނެ، ދާ މީހުން ވެސް އުޅޭނެ. އެހެންނަމަވެސް އެ މޮނިޓަރ ކުރެވެމުންނޭ ދާނީ އެ އެތްލީޓުންތައް އެމީހުންގެ ފިޒިކަލް ކަންތައްތައް، އެމީހުންގެ މެޑިކަލް ކަންތައްތައް، އެމީހުންނަށް މި ދޭތެރެ ދޭތެރެއިން ސެމިނާތައް ބޭއްވުން. އެހެންވީމަ އެ އެތްލީޓުން އަނެއް ލެވެލްއަށް ގެންދާ، ހާއްސަކޮށް މި އޮފިޝަލުންނާ އެތްލީޓުން އަނެއް ލެވެލްއަށް ގެންދުމަށްޓަކާ މި ހައި ޕަރފޯމަންސް ސެންޓަރަކީ އެއީ ވަރަށް ބޮޑު ބައެއް ކުޅޭނެ މި ތަނެއް ކަމަށް އަޅުގަނޑުމެންނަށް ބެލި. ސަރުކާރަށް އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރަނީ އެގޮތަށް. ދެން ކުރިއަށް މިއޮތް އައިއޯއައިޖީގެ ވާހަކަ ދައްކާއިރު މިފަހަރުގެ އައިއޯއައިޖީއަށް އެމްއޯސީން ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވާ ތަން އަޅުގަނޑުމެންނަށް މި ފެނުނީ. ހަމަ ކޮންމެސް ވަރަކަށް އެ ވާހަކަ މަރޭ ވާހަކައިގަ ހަމަ ފާހަގަ ކުރައްވާ. މި ޓީމެއް ތައްޔާރުވަމުންދާއިރު ނުވަތަ ކޮންޓިންޖެންޓެއް ތައްޔާރުވަމުންދާއިރު ދެން ހަމަ ޔަގީނުންވެސް 2015 ވަނަ އަހަރާ ކޮމްޕެއާ ކުރާ ކަމަށް ވާނަމަ މިހާރު ކޮންޓިންޖެންޓުގެ ނުވަތަ އެތްލީޓުންގެ އަދަދު ނުވަތަ ބައިވެރިވާ މެމްބަރުންގެ އަދަދު މަދުވި ކަމުގަ ވިޔަސް މި ވަރަށް ބޮޑަށް މި އެކި ދިމަދިމާލަށް ސަމާލުކަން ދޭ މިންވަރު ވަރަށް ބޮޑަށް މި ފާހަގަވޭ. މި ޚާއްޞަކޮށް މި މިދިޔަ އަހަރު މި އެތްލީޓުންނަށް ދިމާވި ކަންތައްތަކާ ހުރިހާ ކަމަކަށް ބަލާއިރު އެކަންތައްތައް ރަނގަޅު ކުރުމަށް މިހާރު ވަރަށް ބޮޑު ފޯކަސްއެއް ދީފައިކަން ފާހަގަކޮށްލަން ޖެހޭ. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ އެއްކަމެއް ފާހަގަކޮށްލަން، މެޑިކަލް ޓީމަށް ވަރަށް ބޮޑަށް މިފަހަރު މެޑިކަލް ޓީމަށް އިސްކަމެއް ދީފައި ކުޅިވަރުތައް ވަކިވަކިން އަދި ޚާއްޞަކޮށް މި ޓީމްގެ ހިމެނޭ މެމްބަރުންނާ ވަރަށް ބޮޑަށް ކޮމިއުނިކޭޓް ކުރެވި ހުރިހާ ދިމާލަކުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވި. ކީއްތޯ ފާހަގަކުރާނެ ހަގީގަތުގަ މި ގޭމްސްއަކަށް ދާއިރު ކޮމިޓީތައް މި ހަދާ ވާހަކަ އަޅުމެން އަބަދުވެސް އަޑުއަހަން. އެހެނަސް މިފަހަރު މެޑިކަލް ޓީމް ދުރާލާ ތައްޔާރު ކުރެވި އެންމެނަށް ވެސް އިނގޭ މިފަހަރު އައިއޯއައިޖީގެ މެޑިކަލް ޓީމްގެ މެމްބަރުންނަކީ މީކަން. ކިހާވަރެއްގެ މި ފުރުސަތެއްތޯ ހަގީގަތުގަ މެޑިކަލް ޓީމްގެ މެމްބަރުން އަޅު މި ވާހަކަ މި ފާހަގަކުރީ އާންމުގޮތެއްގަ ގޭމްސްއަކަށް ގޮއްސަ މި ކުޅުންތެރިޔާ އިންޖަރީ ވީމަ ނުވަތަ މަސްގަނޑަށް ތަދުވީމަ އެދޭ ފަރުވާޔާ ހުރިހާ ކަމެއް ޑޮކްޓަރުގެ ވާހަކަ ވެސް ނަމަވެސް އަޅުމެންނަށް ހަމަ ގިނަ ފަހަރަށް ނޭގި ނުވަތަ އެތްލީޓުންގެ މިއުޅޭ އެސޯސިއޭޝަންތަކަށް ވެސް ގިނަ ފަހަރަށް ނޭގި. އެހެނަސް މިފަހަރު އެކްސްޕޯޝަރ ވެސް ވަރަށް ބޮޑަށް ލިބޭނެ ކަމަށް ގަބޫލު. ކިހިނެއްތޯ ފާހަގަކޮށްލަން؟ އަޅުމެން ހަގީގަތުގަ 2015 ވަނަ އަހަރު ފުރަތަމަ މެޑިކަލް ޓީމެއް އުފެއްދީ. އިނގޭތޯ އުފައްދާން ގޮއްސަ އެ މެޑަލްތައް ލިބުމުގެ އެތްލީޓުންގެ ފަރާތުން އައި ކޮމެންޓަކީ އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ދިޔައީ މެޑިކަލް ޓީމްތައް ފަރާތުން. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ބެޑްމިންޓަން، ޓޭބަލް ޓެނިސް، މި އެތްލެޓިކްސް ސާއިދުމެން ގެނައި މެޑަލްތަކުގެ ވަރަށް ބޮޑަށް ފާހަގަކުރޭ މެޑިކަލް ޓީމްގެ މަސައްކަތް. ވަރަށް ބުރަ މަސައްކަތެއް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި އެފަހަރުވެސް ތިބި ފަސްވަރަކަށް މި މެޑިކަލް ޓީމްގެ މެމްބަރުން ތިބިއިރު ހުރިހާ ބޭފުޅުންގެ ކޮމިޓްމަންޓް ވަރަށް ހައި އިނގޭތޯ. ދެން މިފަހަރު އަޅުގަނޑުމެން ހަމަ އަނެއްކާވެސް މެޑިކަލް ޓީމެއް ނެގިއިރު ތަންކޮޅެއް އިތުރުކޮށްލީ. މިދިޔަ ފަހަރު މި ގޭމްސްއަކީ ވަރަށް ކުރު މުއްދަތެއް 10 ދުވަސް ތެރޭގަ ނިމޭ. އެހެންވީމަ ކޮންމެ ދުވަހު ގާތްގަނޑަކަށް ހަމަ ފަސްވަރަކަށް ހަވަރަކަށް އިވެންޓް އެބައޮވޭ. ކްލޭޝްވެ ބައިވަރު އިވެންޓްތަކެއް ވާތީވެ އަސްލުގަ އެންމެ ރަނގަޅަށް އަނެއްކާ ކޮންމެ ދުވަހަކު ހަމަ އިވެންޓްތަކެއް އޮވޭ. ވަރަށް މި ހައި އިންޓެންސިޓީގަ މިއޮންނަ އެއްބައި ދުވަސް ތިން މެޗް ކުޅެން ޖެހޭ ދުވަސް ދުވަސް ވެސް އެބައާދޭ ބެޑްމިންޓަން ކަހަލަ މި ޓީމްތަކަށް. އެހެންވީމަ އެކުދިންނަށް އެ ރިކަވަރީއާ އެ ބޭނުންވާ އެޓެންޝަން އެބަ ދޭން ޖެހޭ ކާރި. އެހެންވީމަ ހަތް ބޭފުޅުން އަޅުގަނޑު މިފަހަރު މެޑިކަލް ޓީމުގަ މި ނެގީ. ދެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ހަމަ ހިލޭ ސާބަހަށް އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކޮށްދެނީ. އެ މީހުން ޕްރޮފެޝަނަލްކޮށް ކްލިނިކްތަކުގަ ނޫނީ ހަމަ ރާއްޖޭގަ މަސައްކަތް ބައެއް މީހުން ކްލިނިކްތައް އޯން ކުރާ ހަމަ ތަން ބަންދުކޮށްފަ މި ދަނީ. އިނގޭތޯ؟ މި އެހެން ވަރަށް ބޮޑު ގުރުބާނީއެއް ހަގީގަތުގަ ވަނީ. ދެން މިހާރުވެސް ހަމަ މި ދުވަސްކޮޅުވެސް ހަމަ ހިލޭ ސާބަހަށް އަޅުގަނޑުމެންނާއެކު ހަމަ އެކި ޓީމްތަކާއެކު ވަރކް ކުރަމުން އެދަނީ. ކޮންމެ މެޑިކަލް މީހަކަށް މީނަނީ ޓީމެއް ހަވާލުކޮށްފަ. ދެން އޭނަގެ ދަށުން ދެން ތިބި މަސައްކަތް ކުރާނެ. އޭނަގެ އެއްކޮށް އެ މެޑިކަލް އޮފިސަރެއްގެ ޒިންމާއެއް އެ ޓީމުގަ ތިބި އެތްލީޓުންގެ ކަންތައްތައް ބެލުން. އޭނަ ބިޒީ ވެއްޖިއްޔާމު އެހެން ބަޔަކަށް ހަވާލުކުރުން. ދެން އެސޯސިއޭޝަންތަކުން ވަރަށް ޕޮޒިޓިވްކޮށް މި ލިބެނީ. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑުމެން ދާން ބޭނުންވާ ވަރަކަށް ނުދެވޭ. މި އަދިވެސް އަޅުގަނޑުމެން ބޭނުންވޭ މެޑިކަލް ޓީމް މިއަށްވުރެ ވަރުގަދަ ކުރަން. ކުރިން އޮތްތާނގަ ވަރުގަދަ ވެގެން ދާނެ ކަމަށް ބެލެވޭ. ދެން 2015ގެ މުބާރާތުގަ އެންމެ ފުރަތަމަ މުބާރާތަށް މި ކޮންޓިންޖެންޓް ގޮސް މި މުބާރާތުގެ އިންތިޒާމްތަކާ މެދު ކޮންމެސް ވަރަކަށް ސުވާލުތަކެއް އުފެދުނު ހިސާބަކަށް ދިޔައީ. އެއާޕޯޓުގަ ވަރަށް ގިނަ އިރު މަޑުކުރަން ޖެހުމާ، އަދި ހާއްސަކޮށް އެހާ ބައިވަރު އެތްލީޓުންތަކެއް އެހާ ގިނަ ވަގުތު މަޑުކުރަން ޖެހުމާ މިފަދަ ކަންތައްތަކެއް ދިމާވި. ދެން ވަރަށް ބޮޑަށް މިފަހަރުގެ މުބާރާތާ ކުރިމަތިލާއިރު، އެމްއޯސީން ވަރަށް ބޮޑު އިސްކަމެއް ދިން ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ ހަމަ މި އިންތިޒާމްތައް އަޅުމެންގެ ދިވެހި އެތްލީޓުންނަށް މި ހާއްސަކޮށް މި މުބާރާތުގެ ޗެފް ޑި މިޝަން އަދި އޭގެ އިތުރުން ހަމަ ކޮންޓިންޖެންޓުގެ ހެޑެއް ގޮތުގަ ހަމަ ބައިވެރިވާ މެމްބަރުންނާ ހުރިހާ އެންމެންވެސް ވަރަށް ބޮޑަށް އެކަންތައްތަކަށް ސަމާލުވާނެ ކަމަށް ވަރަށް ބޮޑަށް ފާހަގަ އެބަ ކުރައްވާ. ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ މި ރިޔޫނިއަންގަ ބޭއްވުނު ބޮޑު ގޭމްސްއާ މިފަހަރުވެސް ހަމަ މޮރިޝަސްގަ މި ބޭއްވޭ ބޮޑު ގޭމްސްއާ ބަލާއިރު ކިހާ ވަރަކުން އެ ގޭމްސުން އެ ލިބުނު ފިލާވަޅުތަކާއެކީ ކިހާ ވަރަކަށް މި ގޭމްސްގަ އަޅުމެންނަށް މި ރަނގަޅު ކަންތައްތަކެއް ފެންނާނެ؟ އާދެ، ހޯސްޓް ގޭމްސް އިނގޭތޯ އޭގެ ޑިޕެންޑް ވަނީ. މިސާލަކަށް އަޅުމެން އޭރު އެދުވަހު ދިޔައިރު ތިން ޓީމް އެއްކޮށް އެރައިވި. އެ ގާތްގަނޑަކަށް 900 އެތްލީޓުން އެއްފަހަރާ އެރައިވީ އަނެއް މި ރިޔޫނިއަން، ރިޔޫނިއަންގެ ނެތް އެ ކެޕޭސިޓީއެއް އެހެން. ދެން އައިސް އެކަމަޑޭޝަން ވެސް އަސްލުގަ އަޅުގަނޑުމެން ޕްރޮމިސް ކުރި ވަރަކަށް މި އަޅުގަނޑުމެން ގެނެ އެ މެނޭޖް ކުރުމުގެ މައްސަލަތަކެއް އުޅުނީ އަސްލު އެތާނގަ އޯގަނައިޒިން ކޮމިޓީ. ދެން އޭރު އަޅުގަނޑުމެންނަށް ދިމާ އެންމެ ބޮޑު މައްސަލައަކީ ދެ ދުވަސް ކުރިން އަޅުގަނޑުމެންނަށް ލިބުނީ ޓީމްތައް އެރައިވުމު ދެ ދުވަސް ކުރިން އެތަނަށް ދާން. ގޮސްގެން ހުރި މައްސަލަތަކެއް އަޅުގަނޑުމެންނަކަށް މި ސޯލްވެއް ނުކުރަން، އަދި އެތަނަކަށް ވެސް ސޯލްވެއް ނުކުރަން. އެހެނަސް މޮރިޝަސްއުން މިހާރު ތަންކޮޅެއް ރަނގަޅު. އަޅުގަނޑުމެންގެ އެދުމާއެއްކޮށް މިދިޔަ ފަހަރުގެ އެކްސްޕީރިއެންސާއެއްކޮށް ތަންކޮޅެއް ކުރިން އަޅުގަނޑުމެންގެ އެޑްވާންސް ޓީމެއް އެބަދޭ. އަދި އެއާއެއްކޮށް އެކަމަޑޭޝަން ވެސް މި ވަރަށް ސްޕެސިފިކްކޮށް ކޮން ބަޔަކަށް ކޮން ކޮން ކަހަލަ ކޮޓަރިތަކެއްތޯ ލިބިގެން ދާނީ، ކޮން އެތްލީޓުންނެއް ކޮން ތާކުތޯ ތިބެނީ، މި ހުރިހާ އެއްޗެއް ވަރަށް ކުރީ ބައިގަ ލިބިގެން މި ދަނީ. އަދި އެއާޕޯޓް ޓްރާންސްޕޯޓާ މި ހުރިހާ އެއްޗެއް. އަދި އަޅުގަނޑުމެންގެ އެރައިވަލް ޑީޓެއިލްސް ވެސް މިސާލަކަށް މިހާރު އަޅުގަނޑުމެން އެބަ ޖެހޭ މާދަން ނޫން އަނެއް ދުވަސް ތާޑަކީ އެއީ މި އަނެއް ޑެޑްލައިން އަޅުގަނޑުމެން ފްލައިޓް ޖައްސާ ގަޑިވެސް އެބަ ފޮނުވަން ޖެހޭ. ކޮން ޓީމްތަކަށް ކޮން އިރަކުތޯ އެރައިވަނީ. އެހެން އެބޭފުޅުން ރިޔޫނިއަނަށް ވުރެ މާ އޯގަނައިޒް ކަމަށް އަޅުގަނޑުމެންނަށް ބެލެނީ ހަމަ. ދެން އަޅުގަނޑުމެން މިދަނީ ހަމަ ޕްރެޝަރ ކުރަމުން މިދަނީ މިދިޔަ ފަހަރުގެ މައްސަލަޔާ ހެދި އެކި ކަންތައްތައް ރަނގަޅު ކުރަން މިދިޔަ ހަތަރު އަހަރު ތެރޭގަ އޯގަނައިޒިން ކޮމިޓީއާ ވާހަކަ ދެއްކެވުމުން ވަރަށް ގިނަ ކަންތައްތައް މޮރިޝަސްއުން ރަނގަޅު. މޮރިޝަސްގެ ގޭމްސް ރިޔޫނިއަންއާ ހާސް ބައި ތަފާތުވެގެންދާނެ. ދެން ރިޔޫނިއަންގެ ގޭމްސް އަޅުމެން މި ހާއްސަވަނީ ރިޔޫނިއަންގެ ގޭމްސްގަ މި ފުދޭވަރެއްގެ ބޮޑު މީޑިއާ ޓީމެއް ބައިވެރިވިއިރު ނުވަތަ މައުލޫމާތުތައް ދިވެހިންނާ ހަމައަށް އައި ގޮތް ހަމަ އަޅުމެން ވަރަށް ބޮޑަށް އެބަ ފާހަގަ ކުރަން ނުވަތަ މި ސާއިދު ރަން މެޑަލް ހޯދީމަ ވަގުތުން ސާއިދުގެ ވީޑިއޯ ލިބޭ ގޮތް ވުމާ މިކަހަލަ ކަންތައްތަކެއް ހަގީގަތުގަ ހަމަ ޔަގީނުންވެސް މާލޭގަ ހުންނަ ސާއިދުގެ ސަޕޯޓަރުން ނުވަތަ ސާއިދުގެ އާއިލާގެ މެމްބަރުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ކަންނޭނގެ. މިފަހަރުގެ މީޑިއާ ޓީމް އެކުލަވާލިއިރު އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވޭ މި އާއްމު ގޮތެއްގަ އަޅުމެންގެ މި ސްޕޯޓްސް މި ނިއުސް ކަވަރޭޖްގެ އިތުރަށް ސްޕޯޓްސް އިވެންޓްތައް ލައިވް ކުރުމުގެ ހަރަކާތްތެރިވާ ބަޔަކާއެކީ ބައެއް ފަރާތްތައް ވެސް މިފަހަރުގެ މީޑިއާ ޓީމްގައި ހިމެނޭ. ކިހާވަރެއްގެ އިސްކަމެއް އެމްއޯސީން ދިން ކަމެއް ގޮތުގަތޯ ފާހަގަ ކުރާނީ މިފަހަރު މި އެކްސްޕޯޝަރ ކުޅުންތެރިންނަށް، އެތްލީޓުންނަށް، ޓީމްތަކަށް ބޭނުންވާ އެކްސްޕޯޝަރ ނުވަތަ އެ މަންޒަރުތައް އަޅުމެންގެ ދިވެހި ރައްޔިތުންނާ ހަމައަށް ގެނެސްދިނުމަށް. އަދި އަޅުގަނޑު ފާހަގަކުރަނީ އެކި ޗެނަލްތަކުން އެކި މީޑިއާ އިނގޭތޯ މި ގެންދަނީ ގޭމްސް. ގެންދިޔައިމަ ވާގޮތަކީ މިސާލަކަށް މިވަގުތު އޮތީ ފައިނަލް އިވެންޓެއް ސާއިދުގެ 100 މީޓަރސް ފައިނަލް. ހަމަ އެގަޑީގަ އެބަދޭ ބީޗް ވޮލީ މެޗެއް. ދަންޏާ އެއްވެސް ބޭފުޅަކު ބީޗް ވޮލީ މެޗަކަށް ނުދާ. އެންމެން ހުރިހާ މީޑިއާ މި ދަނީ ސާއިދުގެ 100 މީޓަރސް ނޫނީ ހަމަ މި އަޖްފާނުގެ ފައިނަލް މެޗަށް މި ދަނީ. އެހެން ވާގޮތަކީ އަސްލުގަ ރައްޔިތުންނަށް ބޭނުންވާ ފުރިހަމަޔަށް އެއްވަރަކަށް މައުލޫމާތެއް ނުލިބޭ. އެހެންވެ އަޅުގަނޑު މި ނަގަނީ ރާއްޖޭގެ ހުރި ހުރިހާ މީޑިއާތަކުން ބޭފުޅުންތަކެއް މި ނަގަނީ. އެ މީޑިއާ މި ނަގަނީ. އިނގޭތޯ؟ މި އަނެއް މީގަ މި ނަގަނީ ކެމެރާމަންތަކާ، ޖާނަލިސްޓުންތަކާ، ފޮޓޯގްރާފަރުންތަކާ. އެ ހަމަ އިންޓްރެސްޓް ހުރި އެންމެން އަޅުގަނޑުމެންނަށް މި ހުށަހެޅީމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި ނެގީ ފޮޓޯގްރާފަރުންތަކާ މީގެ އެކްސްޕީރިއެންސް ހުރި އެ މީހުންތަކެއް އޮލިމްޕިކް ކޮމިޓީގެ މީޑިއާ ކޮމިޝަނާ ސަރުކާރާ ވެސް ވާހަކަ ދައްކައިގެން އަދި ހަމަ މިދެންނެވި ހުރިހާ ޗެނަލްތަކެއްގެ ބޭފުޅުން ވެސް އަދި މީޑިއާތަކުގެ ބޭފުޅުން ވެސް މި ހާޒިރުކޮށްގެން ވާހަކަ ދައްކައިގެން އެ ބޭފުޅުން ހިތްހަމަޖެހޭ ގޮތަށް. ދެން މިހާރު އިންނާނެ މައިގަނޑު ގޮތެއްގަ ދިވެހި ޓީމް މޯލްޑިވްސްގެ ބައެއް މި މީޑިއާއަކީ. ޕީއެސްއެމް، ރާއްޖެޓީވީ ނޫނިއްޔާ ވީޓީވީ އެހެން ބައެއް ނޫން. އެހެން އޭގެ މާނަޔަކީ ސެންޓްރަލައިޒްކޮށް ހުރިހާ މީޑިއާތަކަށް އެއްފަހަރާ މައުލޫމާތު ލިބިގެން ދާނެ. އިނގޭތޯ؟ އެރެއަކު ޝެޑިއުލް ކުރެވޭނެ މާދަމާ ކޮން އިވެންޓްތަކަށް ކޮންކޮން ބައެއްތޯ ދާނެ. އެހެންވީމަ އެންމެންނަށް އެއްފަހަރާ މައުލޫމާތުތައް ލިބިގެން ދާނީ. އެންމެންނަށް އެއްފަހަރާ ހަބަރުތައް ލިބިގެން ދާނީ. މި ހަމަ އެ އިންނަ އެންމެ ފްރެޝްކޮށް ލިބިގެން ދާނީ. އެހެންވީމަ ވާގޮތަކީ އެއްކަލަ ހުރިހާ ކުޅިވަރެއް އެއްވަރަށް މި ކޮންމެ ރަށެއްގެ ކޮންމެ އެތްލީޓެއްގެ ވެސް އެ ބައެއްގެ ބޭނުންވާ ގަޑީގަ އެ މައުލޫމާތު ލިބިގެން ދާން މަގުފަހިވެގެން ދާން މި ސިސްޓަމް ވޯކް ކުރަން. އެހެންވީމަ އަޅުގަނޑު 2015 އިން ފެށިގެން މިގޮތަށް ވޯކް ކުރަން. ދެން މިދިޔަ ފަހަރަށް ވުރެ މިފަހަރު މާ ވަރުގަދަކޮށް ތި ދެންނެވިހެން މީޑިއާ ޓީމް އޮތީ. މީޑިއާ ޓީމްގެ މަސައްކަތް ވެސް އަޅުގަނޑު ފާހަގަ ކުރެވޭ ހަމަ ވަރަށް އޯގަނައިޒްކޮށް ކަންތައްތަކާ އެއްޗިތައް ދާނީ. ޓީމް އެ ބޭފުޅުންގެ ޓީމް ރޭވުމުގެ ކަންތައްތައް ވެސް ކުރިއަށް އެބަދޭ މިހާރުއްސުރެ. ދެން އަނެއް ގޮއްސަ ކުރީފަހަރު ދިމާ އެންމެ ބޮޑު މައްސަލައަކީ ދަތުރުފަތުރު ކަންތައް. އެކަންތައް ވެސް ސޯލްވް ކުރަން ވެގެން އެބޭފުޅުންގެ ހުށަހެޅުންތަކެއް އެބަހުރި، އެކަން ވެސް ސޯލްވް ކުރޭތޯ މަސައްކަތް ކުރަން އަޅުގަނޑު މިދަނީ. ދެން ހަމަ މި ގޭމްސްއަކާ ކުރިމަތިލާއިރު އެތްލީޓުން އެންމެ ބޮޑަށް ބޭނުންވާނީ ވެސް ހަމަ ޔަގީނުން ވެސް މި އެމްއޯސީން މި ކުރައްވާ މަސައްކަތެއް ގޮތަށް އެތްލީޓުން އެ ހޯދާ ކާމިޔާބާ އެކީގަ އެ ރެކޮގްނިޝަން ކަންނޭނގެ އެޕްރިސިއޭޝަން ވަރަށް ބޮޑަށް ފެނިގެން ދިޔުން ކަންނޭނގެ. ދެން މި އެތްލީޓުންގެ ފަރާތުން މި ބޭނުންވާ އެ ފުލް ކޮމިޓްމަންޓާ އެ ކަންތައްތައް ލިބިއްޖެ ކަމަށް ވާނަމަ ކާމިޔާބު ދިވެހިރާއްޖެއަށް ނުލިބެންވީ އެއްވެސް ސަބަބެއް ނެތްކަން އަޅުގަނޑުމެންނަށް ހަމަ 2015 ގޭމްސްއަކީ ވަރަށް އަލިގަދަ ހެއްކެއް ކަންނޭނގެ. ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ ގޭމްސްއާ އެކީގަ ނުވަތަ އެންމެ ފަހު ފިޔަވަޅު ކުރިއަށް މިއޮތީ. ގޯލްޑް މެޑަލް ހޯދަން މި އެތްލީޓް ޓާގެޓް ކަނޑައަޅައިގެން ދިޔަ ޓީމްތަކާ އަދި އެހެނިހެން މެޑަލްތަކަށް ވެސް ޓާގެޓް ކަނޑައަޅައިގެން މިދާ ޓީމްތަކުގެ އެންމެ ފަހު ފިޔަވަޅު ކުރިއަށް މިއޮތީ. ކޮބާތޯ އެމްއޯސީން މިވަގުތަށް ބަލާއިރު، މިވަގުތަށް މި ޓީމްތަކަށް، މި އެތްލީޓުންނަށް، މި ހުރިހާ އެންމެންނަށް ދޭން މެސެޖަކީ ކޮބާ؟ އާދެ، މި ހަމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ މި ދިވެހި އެތްލީޓުންތައް މިދިޔަ ހަތަރު އަހަރު ތެރޭގަ އެ ވެމުން ދިޔަ ގުރުބާނީތައް އެ ފާހަގަކޮށްލަން. ހަގީގަތުގަ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރަމުންދޭ. ހާއްސަ ގޮތެއް ފާހަގަކޮށްލަން ރާއްޖެ ބޭރުގަ ތިބި އެތްލީޓުންތައް ބެލެނިވެރިންނާ މި އަނެއް ރައްޓެހިންނާ އެންމެން ދޫކޮށްފަ ގޮސް ހަމަ ދުވާލަކު 6 ގަޑިއިރު ޓްރޭން ގޮޅެ. މާލޭގަ ޓްރޭން ކުރާ ޓީމްތައް ވެސް ވަރަށް ސީރިއަސް ލެވެލްއެއްގަ ޓްރޭން ކުރަނީ ދުވާލަކު ހަމަ 4-5 ގަޑިއިރު. އެއްބައި ކުދިން ކިޔަވާ ކުދިން، މި އަނެއް ބައި ކުދިން އޮފީސްތަކުގަ އުޅޭ ކުދިން ވަރަށް ބޮޑު ސެކްރިފައިސްއެއް ކޮށްގެން ބެލެނިވެރިން ވެސް، އެސޯސިއޭޝަންތަކުގެ ވެރިން ވެސް، ކޯޗު ވެސް އެންމެ ވަރަށް ބޮޑު ގުރުބާނީތަކެއް ވެގެން ހަގީގަތުގަ މި ހިސާބަށް އާދެވުނީ. ދެން މި ވަރަށް ބޮޑު ކޮމިޓްމަންޓެއް ލިބުނު. ދޭތެރެ ދޭތެރެއިން އައި ކުދި ކުދި މައްސަލަތަކެއް އަންނާނެ ބޮޑު ސިންގާ މިވަރު ކަމެއް ކުރާނެ. އެހެނަސް މައިގަނޑު ގޮތެއްގަ އިނގޭތޯ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ޓީމްތައް ރެޑީވަމުން އައި ހާއްސަ ގޮތެއްގަ އިންޑިވިޖުއަލް ސްޕޯޓްސްތައް. ޓީމް ސްޕޯޓްސް މިވާ ގޮތަކީ ޓީމް ސްޕޯޓްސްތަކަކީ ކްލަބްތަކުގެ މައްޗަށް ބިނާވެގެންވާ. އެހެން ވާގޮތެއް ކްލަބްތަކުން އެ ރިލީޒް ކުރުމާ އަދި އެމީހުންގެ ޓޯނަމަންޓްތައް ރޭވިފަ އޮންނަ ގޮތުން ނެޝަނަލް ޓީމަކަށް މި ލިބެނީ ވަރަށް ކުޑަ ފުރުސަތެއް. އެހެންނަމަވެސް އަޅުމެން ކޮންމެ ސްޓިއަރިން ކޮމިޓީން ކޮންމެ ކުޅިވަރެއް ނަގާފަ ވާނީ އެބައެއްގެ މި މަގްސަދެއް އިނދެގެން. މިސާލަކަށް ދެން، މިސާލަކަށް ބެޑްމިންޓަން، ޓޭބަލް ޓެނިސް، އެތްލެޓިކްސް އެއްޗެހި މި ކިޔަނީ މެޑަލްތަކަކަށް ދާ، މެޑަލްއަކަށް ދާ. ދެން މިސާލަކަށް ބާސްކެޓްގަ އަޅުގަނޑުމެން ބޭނުންވަނީ މެޑަލްއަކަށް ނޫން، އަޅުގަނޑުމެން ބޭނުންވަނީ ރަނގަޅު މުބާރާތެއް ސާބާ ކުރިން ދޭން. އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް 2023ގަ ބާއްވާއިރު ރަނގަޅު މުބާރާތްތަކެއް އެމީހުންނަށް ދޭން. މި ޔަންގް އެތްލީޓުންނަށް ދައްކަން. މި ހަމަ އެގޮތަށް މި ބައެއް ކުޅިވަރުތައް އަޅުގަނޑުމެން ހުންނާނެ އެގޮތަށް މިސާލަކަށް ބައިވެރިކޮށްފަ. ޔަންގް އެތްލީޓުންނަށް ޗާންސް ދޭން ވެގެން މި ޖެންޑާ އިކުއަލިޓީއަށް ބަލާފަ ދެން އައިސް މި އަނެއް މި ދެންނެވިހެން މުބާރާތުގަ މެޑަލްއަށް ޓާގެޓްކޮށް. އެހެން ސްޓިއަރިން ކޮމިޓީން އެކި ކަންތައްތައް އެކި މަގްސަދުތައް ހާސިލް ކުރަން އެކި ކުޅިވަރުތަކަށް. އެހެން އަޅުގަނޑަށް ބެލެވެނީ ހަމަ އަޅުގަނޑުގެ ކޮންމެ ކުޅިވަރަކުން އެ އޮބްޖެކްޓިވްއަށް މި ވާސިލް ވާނެ ކަމަށް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޓީމް ސްޕޯޓްސް ތެރެއިން މި ބާސްކެޓް ވަރަށް ވަރަށް ސީރިއަސް ލެވެލްއެއްގަ މަސައްކަތް ކުރަމުންދާތާ ވަރަށް ދުވަސް ވެއްޖެ. ދެން އައިސް އަޅުގަނޑު ހަމަ ދޭތެރެއަކުން ގޮސް ހަމަ ބަލާލަން މި ވޮލީބޯޅަ އަންހެން ވެސް ފިރިހެން ވެސް ހަމަ ވަރަށް ސީރިއަސްކޮށް މަސައްކަތް އެބަ ކުރޭ. މި ޓޭބަލް ޓެނިސް އެހާ ހަމަ ރަނގަޅަށް މަސައްކަތް ކުރާތަން ފެނިގެން ދެން މައިގަނޑު ހުރިހާ ކުޅިވަރުތަކެއް. ދެން ފުޓުބޯޅައިގަ މިފަހަރު އެއާ ބަދަލާ އެއްކޮށް ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެންގެ އޮތީ ވަރަށް ޒުވާން ޓީމެއް. މި އެހެމަ މި އަދި އަޅުގަނޑު އެއްޗަކަށް އެހެނަސް އިހަކަށްދުވަހު ރީޖަންގެ ޗެމްޕިއަން. އެހެނަސް މި ރީޖަންގެ ކިހާ ލެވެލްއެއްތޯ އަޅުގަނޑަށް މިގަޑީ މިވަގުތު ދަންނަވާކަށް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފުޓުބޯޅައިން ވެސް އުއްމީދު ކުރަނީ ޔަންގް ޓީމުގެ ފަރާތުން އެ ހިތްވަރާ އެ ޖޯޝް މިދިޔަ މި ސާފް ގޭމްސްގަ ދެއްކި، އެ ސާފް ޗެމްޕިއަންޝިޕްގަ ދެއްކި ހިތްވަރާ ޖޯޝުން އަޅުގަނޑަށް ހީވަނީ އެވެސް ހަމަ މެޑަލްއަކަށް ދާނެ ކުޅިވަރެއްހެން އަޅުގަނޑަށް ހީވަނީ. ވަރަށް ބޮޑަށް ހަމަ ހުރިހާ ކުޅިވަރަކުން ވެސް އަޅުމެންގެ ދިވެހި ގައުމު މިއޮތީ އުއްމީދުތަކާއެކު ހަމަ އެމްއޯސީއެކޭ އެއްގޮތަށް މި ކުޅިވަރުތައް ވެސް ނުވަތަ ކުޅިވަރުތަކުގެ އެސޯސިއޭޝަންތަކުން ވެސް ވަރަށް ބޮޑަށް އުއްމީދާ އެކީގަ މިއޮތީ. އަޅުމެން ހަމަ ކޮންމެ ދުވަހަކު ވެސް މި ހަމަ މި އައިއޯއައިޖީގެ މި ފަހަރު ވެސް ގޯލްޑް ހަމަ މި ކައުންޓްޑައުން ޝޯގެ ޕްރޮގްރާމްތައް އެކި ކުޅިވަރުތަކާއެކީ ގެނެސްދެމުން ގެންދާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މާރިޔާ ދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ކުރައްވާ މަސައްކަތަށް. ދިވެހި އެތްލީޓުންނާ އަދި ދިވެހި ކުޅިވަރު ޕްރޮމޯޓް ކުރަން ޕީއެސްއެމުން ތި ކުރާ މަސައްކަތަށް ހަމަ އޮލިމްޕިކް ކޮމިޓީގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ހަމަ މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އުއްމީދު ކުރަނީ ހަމަ މި ޕްރޮގްރާމްގަ އަޅުމެން ހަމަ މި އައިއޯއައިޖީއަށް ތައްޔާރުވުމުގެ ގޮތުން މި ގެނެސްދިން ޕްރޮގްރާމްގަ އައިއޯއައިޖީއާ ގުޅޭ ހަމަ ތަފާތު މުހިންމު މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް، ޚާއްޞަކޮށް މި މުބާރާތާ މިހާރު ޓީމްތަކުން ވަމުންދާ ތައްޔާރީތަކުގެ އިތުރުން ހަމަ އެމްއޯސީން އެންމެ ފަހުގެ ތައްޔާރީތައް މި މުބާރާތާ މެދު ކުރެވޭ އުއްމީދުތައް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. ކޮންމެ ދުވަހަކުވެސް، ކޮންމެ ރެޔަކުވެސް އަޅުމެންގެ ހަމަ ޚާއްޞަ ޕްރޮގްރާމެއް އައިއޯއައިޖީއަށް ޚާއްޞަކޮށް ކައުންޓްޑައުން ޝޯއެއް ގެނެސްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަމުން މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ފަރާތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.